ตี้จะจัดรายก๋านเตื้อ เพราะว่ามีปัญหาด้านเทคโนโลยีเนาะ มีปัญหาด้านคอมพิวเตอร์ ยังบ่สมบูรณ์แบบเตื้อ ก็รอไปแถมสักพักสักหว่างเนาะ หลวงลุงก็คงจะมาจัดต๋ามปกติ ในวันนี้อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็เลยได้มานั่งอู้นั่งจ๋า ได้มาดำเนินรายก๋านแตนหลวงลุงในวันนี้ ศรัทธาญาติโยมจะไปฟั่งเบื่อกั๋นเตื้อเน่อ จะไปฟั่งก้ายกั๋นเตื้อ จ๋านใดก็ได้ยินก้าโตเนี้ย จ๋านใดก็ได้ยินก้าโตเนี้ย ก็รอสักหว่างเนาะ รอสักพักนึ่ง เมื่อคอมพิวเตอร์ของหลวงลุงเปิ้นใจ๊ก๋านได้แล้ว เปิ้นออกอากาศได้แล้ว เปิ้นก็จะมาดำเนินรายก๋านต๋ามปกติ ก็ฟังเสียงแห้งๆ แหบๆ ของอาตมาไปก่อน ฟังเสียงตี้บ่ค่อยโสภาสถาพรของอาตมาไปสักหว่างสักคราวก่อนเนาะ เมื่อใดบ่ฮู้ เฮาก็บ่กล้าฟันธงว่า เฮาจะฟันธงว่าหลวงลุงจะได้มาวันนั้นวันนี้ ว่าบ่ได้เตื้อ ก็ต้องรอเอาจ๋นว่าคอมเปิ้นเรียบร้อยเมื่อใดเมื่ออั้น ก็ก้อยมาปะกับหลวงลุงเนาะ รายก๋านสารธรรมยามบ่ายยามแลงนี้ ก็ออกอากาศพร้อมกั๋นหลายสถานี สถานตี้ตั้ง สถานตี้ออกอากาศของอาตมาภาพ ณ ปัจจุบันนี้ ก็วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ส่งเสียง ส่งสัญญาณไปหลายสถานี เช่นว่า สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม แล้วก็ตุ๊ปี้โจ้ สถานีวิทยุธรรมะของชุมชน ห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต แล้วก็ท่านอาจารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุ บ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยการถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น จังหวัดละปูน แล้วก็สถานีวิทยุบุญญาวาส บุญญาวาสวิหาร สถานีวิทยุบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง แล้วก็หลายสถานีตี้ต้านได้ลิงก์สัญญาณ แล้วก็ต้านฟังตางเฟซบุ๊กกา ฟังตางยูทูบกา นะ โซเชียลต่างๆ ก็จะได้หันเนาะ เข้ากูเกิล เข้ากูเกิล คลื่นสีขาว เข้ากูเกิลไปตี้คลื่นสีขาว รายการสารธรรมยามแลง หรือว่าสารธรรมยามบ่าย พิมพ์อย่างใดก็ได้ พิมพ์สารธรรมยามบ่ายก็ได้ พิมพ์สารธรรมยามแลงก็ได้ ถ้าเป๋นวันนี้ก็จะปะสดๆ ปะกับตั๋วอาตมาภาพ ญาติโยมก็จะได้ฟังตวยเนาะ มาปะกั๋นวันนี้ เป๋นวันจั๋นทร์ตี้ 12 มิถุนายน พุทธศักราช 2566 เดือนเก้าเหนือ เดือนเจ็ดใต้ แฮมมานี่ 9 ค่ำ โอ้ วันนี้ดับเบิลเก้าแถมแล้วเน่อ ญาติโยม เดือนเก้าแฮมเก้าค่ำ ดู วันนี้นะ โอ้ เก้าหมายถึงก้าวหน้าเนาะ ก้าวไป ก้าวหน้า ไม่มีการถอยหลัง ก้าวอย่างเดียว นะ ศรัทธาญาติโยมเนาะ ก็แถม ตะวานี่ก็เป๋นวันสำคัญนะ ตะวานี่ถือว่าเป๋นวันสำคัญของจาวล้านนาเฮาตวย เป๋นวันสำคัญของพุทธศาสนาตวย ตะวานี้ เป๋นวันสำคัญของจาวล้านนา ก็เนื่องด้วยว่า เป๋นวันคล้ายวันเกิดของหลวงปู่หม่อน ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย หรือว่าครูบาอินตาเฟือน หรือว่าครูบาฟ้าฮ้อง เนี่ย จื้อเปิ้นแต๊ๆ นะ จื้อตี้ป้อแม่ตั้งหื้อเนี่ย ก็คือว่า ไอ้ฟ้าฮ้อง เพราะว่าเปิ้นเกิดมาเกิดฟ้าฮ้องดอย ฟ้าฮ้องขะลึ่งบึ้งบั้ง เปิ้นเลยใส่จื้อว่าไอ้ฟ้าฮ้อง หรือว่าอินตาเฟือน แล้วก็เปิ้นก็ได้มาอุปสมบทเป๋นตุ๊เจ้า ก็ได้จื้อว่าศรีวิจโย หรือว่าศรีวิจยา ตะวานี้เป๋นวันคล้ายวันเกิด ถ้าว่าหลวงปู่หม่อนมีอายุในต๋อนนี้ ก็จะได้ 145 ปี๋ ถ้าเปิ้นมีอยู่นะ ถ้าเปิ้นยังคงมีชีวิตอยู่เนี่ย เปิ้นจะมีอายุถึง 145 ปี๋ แต่เมื่อเปิ้นเสียชีวิต เมื่อเปิ้นมรณภาพนั้น อายุเปิ้นได้ 60 ในปี๋ 2481 เนาะ ใน พ.ศ. 2481 ต๋อนนั้นหลวงปู่หม่อน ครูบาเจ้าเฮาอายุได้ 60 ถ้าเปิ้นยังมีต๋อนนี้ 145 ปี๋ โอ้โห โอ้ ถ้าหลวงปู่หม่อนมีอย่างบ่าเดี่ยวนี้เนาะ ตะวานี้เปิ้นก็ได้จัดงานต๋ามสถานตี้ต่างๆ ได้จัดงานเปื้อ เปิ้นฮ้องว่า เปื้อสดุดีเกียรติคุณ คุณงามความดีของหลวงปู่หม่อน ครูบาเจ้าศรีวิชัย ตี้เปิ้นได้ทำอุปการะต่อจาวล้านนา ตะวานี้ก็มีหลายสถานตี้ตี้เปิ้นมีก๋านสดุดี มีก๋านกล่าวรำลึกเถิง จัดงานวันเกิด จัดงานวันครบรอบ 145 ปี๋ หื้อแก่หลวงปู่หม่อนต้าน ตางวัดพระธาตุดอยสุเทพ วัดบ้านปาง วัดบ้านปางนี่ก็ซึ่งเป๋นวัดบ้านเกิดของหลวงปู่หม่อนต้าน ก็วัดบ้านโฮ่งหลวง หลายๆ วัดเน่อ หลายๆ วัดตี้เปิ้นมีงานสดุดีหลวงปู่ มีงานเคารพสักการะหลวงปู่ หลวงปู่หม่อน ครูบาเจ้าศรีวิชัยเฮา ตะวานี่ก็หลายหน่วยงาน หลายวัด หลายวา หลายสถานตี้ อย่างตี้บ้านอาตมาก็ ตี้ใก้ๆ บ้านอาตมาภาพ ตะวาก็มีก๋านแห่ฮูปเหมือนหลวงปู่หม่อน ไปทุกอำเภอ ทุกต๋ำบลในอำเภอเวียงหนองล่อง ตะวานี่ก็มีก๋านแห่แหนแต๋นแต๊กั๋น ตะวานี่นะ เปิ้นเรียกว่าธรรมยาตรา เปิ้นเรียกว่าธรรมยาตรา แห่ฮูปเหมือนหลวงปู่หม่อนครูบา ไปทั่วจังหวัดละปูน แล้วก็มาเถิงตะวานี่ก็ตังต๋ำบลวังผาง ต๋ำบลหนองล่อง ต๋ำบลหนองยวง เปิ้นก็ได้มีก๋านแห่ฮูปเหมือน แล้วเปิ้นมีก๋านเจริญพุทธมนต์ ทอดผ้าป่าสามัคคี สำหรับสดุดีหลวงปู่ ตะวาตี้โฮงพยาบาลอำเภอเวียงหนองล่อง เพราะว่าอนุสาวรีย์ของหลวงปู่หม่อนครูบาเฮามีตี้หั้น เปิ้นก็เลยมีก๋านสดุดี มีก๋านทำบุญ เปื้ออุทิศบุญเป๋นกุศลหื้อกับหลวงปู่หม่อนครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย ตะวานี้ โอ้ ทุกวัดทุกวาทุกสถานตี้ ตี้เปิ้นมีฮูปเหมือนครูบาเจ้า เปิ้นก็ปากั๋นแห่แหนแต๋นแต๊กั๋นเนาะ อนุโมทนาบุญกับศรัทธาญาติโยมเน่อ ตะวานี้ แล้วก็แถมวันนึ่ง ก็เป๋นวันสำคัญของพุทธศาสนา ตี้อาตมาเล่าไปก็คือวันหัตถมีบูชา วันหัตถมีบูชา ก็หมายถึงว่าเป๋นวันถวายพระเพลิงศพขององค์สมเด็จพระสัมมาสัมพุทธเจ้า แม้จะล่วงลับไปได้ 2,500 แม่นนะกะ 2,566 ปี๋ แต่เฮาก็ยังถือว่าวันนี้เป๋นวันสำคัญของพุทธศาสนา อันนี้อู้เถิงตะวานะ วันหัตถมีบูชา เป๋นวันตี้เฮารำลึกก๋านถวายพระเพลิงศพของพระพุทธเจ้า ก็คือวันเผาศพของพระพุทธเจ้า เอาง่ายๆ อู้กั๋นง่ายๆ ถ้ารายก๋านอาตมาภาพนี่นะ จะเอาแบบปื๊นเมืองหื้อ แบเบอร์หื้อศรัทธาญาติโยมได้เข้าใจ๋ง่ายๆ ศรัทธาญาติโยมอย่า โอ้ บ่ต้องได้คลุมเครือกั๋น อันนี้ อาตมาภาพก็ได้แจ้งกับศรัทธาญาติโยมว่าตะวานี้มันก็มีงานสำคัญอะหยังต่างๆ เนาะ วันนี้อาตมาภาพก็จะได้นำเอานิทานเนาะ ไหนๆ ก็ได้เล่ามา ตะคืนนี้อาตมาก็ได้เล่าเรื่องนี้ ตี้ 104.50 เมกะเฮิรตซ์ รายก๋านธรรมะคลายเครียด โดยมีโยมปี้พิสมัยแล้วก็ทีมงาน ตะคืนนี้ก็มีโยมปี้พิสมัย ต้านอาจ๋ารย์สมัคร ญาณสีโล ลุงหนุ่ย สว่างเมฆ แม่บุญ กาดก้อม แม่พร ป่าเส้า ตะคืนนี้ก็จัดกั๋นเป๋นทีมงาน แล้วก็อาตมาภาพ ในรายก๋านนี้ก็มีอาตมาภาพแจมตวย อาตมาภาพก็มีโอกาสแจมตวย แล้วก็เจเจก็แจมตวยพ่อง ตะคืนนี้อาตมาภาพได้เอานิทานเล่าหื้อ เล่าตัง 104 ละกำละ วันนี้ก็จะเอามาเล่าตังคลื่นสีขาว เนี่ย วันนี้นะ จะได้เอาปิ๊กมาเล่าตี้คลื่นสีขาวเฮาตวยว่า นิทานเรื่องนี้จื้อเรื่องอะหยัง นิทานเรื่องนี้มีจื้อว่า ใค่หื้อเปิ้นต๋าย ตั๋วต๋ายก่อน ใค่หื้อเปิ้นฉิบหาย ตั๋วฉิบหายก่อน จื้อเรื่องมันนะ ยาวหน่อยเน่อ เป๋นบทประพันธ์ของมหาจ๋อย เป๋นบทประพันธ์มหาจ๋อย เปิ้นเอาสร้างเป๋นบทละครวิทยุประมาณ 40-50 ปี๋ แต่ว่าอาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมได้ฟัง อันนี้เป๋นผลงานของมหาจ๋อย เปิ้นได้ประพันธ์เอาไว้ เปิ้นเล่าหื้อฟังว่าอย่างอี้ เดิมทีนั้นน่ะ มีป้อเศรษฐีเนาะ หรือว่าตางเหนือเฮานี่ฮ้องป้อเลี้ยง มีป้อเลี้ยงคนนึ่งจื้อว่าป้อเลี้ยงเมืองใจ๋ อันนี้จื้อเปิ้นนะ ป้อเลี้ยงเมืองใจ๋ ป้อเลี้ยงเมืองใจ๋เนี่ย มีลูกบ่าวคนนึ่งจื้อบุญกำ ซึ่งป้อเลี้ยงเมืองใจ๋นี่บ่ค่อยจะหุมก๋านทำบุญ บ่หุมก๋านทำบุญทำตาน แต่ว่าไอ้บุญกำเนี่ยนะ ลูกของป้อเลี้ยงเมืองใจ๋เนี่ย นาดเป๋นคนตี้ใฝ่ มีความใฝ่ตี้จะเข้าวัด มีใจ๋ใฝ่จะเข้าวัด ปอดีว่าตุ๊เจ้า ในวัดเนี่ยนะ มีตุ๊เจ้ากับเจ้าอาวาส เปิ้นอยู่กั๋นสองต๋นสององค์ บ่มีขะโยม ตุ๊เจ้าเปิ้นมาบิณฑบาต แต่ป้อเลี้ยงเมืองใจ๋เนี่ยบ่ได้ใส่บาตร ปรากฏว่าตุ๊เจ้าเปิ้นไปหันบุญกำ ก็มีใจ๋อยากจะได้ไปเป๋นขะโยมวัด ก็เลยขอเอาไอ้บุญกำเนี่ยไปเป๋นขะโยม ป้อเลี้ยงเมืองใจ๋นี่ก็บ่หื้อ ขางลูกบ่าว บ่หื้อ จะเอาไปได้จาใด เอนะ ทีนี้ก็ไอ้บุญกำก็ขอป้อนะ ขอตวย ไห้ตวย ทีนี้ฝ่ายผู้เป๋นป้อก็ มันเป๋นตาตุ๊ตั๋วเนี่ยลูก มาลู่ความฮัก แต่ก่อนนี่ลูกอยู่ถ้อยฟังกำ บ่าเดี่ยวนี้ลูกบ่อยู่ถ้อยฟังกำ ลูกจะไปอยู่วัด เอ้า เฮาจะป่อยมันสักวางนึ่ง ขอเฮามีโอกาสได้แก้แค้นตุ๊นี่อะกำเนาะ เมื่อได้แก้แค้นตุ๊แล้วก้อยเอาไอ้บุญกำปิ๊กมา ป้อเลี้ยง อย่างอั้นเหรอ ฮะ ก็เลยหื้ออนุญาตหื้อ ตั้งแต่นั้นเป๋นต้นมาป้อเลี้ยงเมืองใจ๋กับตุ๊เจ้านี่นะ ก็เลยบ่ถูกกั๋น ป้อเลี้ยงเมืองใจ๋นี่จังตุ๊เจ้าตั๋วนี้ ตี้มาเอาลูกไปจากตั๋ว หาวิธีแกล้งต่างๆ นานา มีอยู่วันนึ่งก็เอาใบไม้กับดอกไม้ใส่บาตร เปื้อว่าจะตัดต้นกลศึก เอ๊ะกะ เปื้อจะตัดต้นกลศึก ตุ๊นี่หื้อมันอยู่บ่ได้ หื้อมันหนีไป หื้อตุ๊หนีไป เอ๊ะเนาะ เอาง่ายๆ ตุ๊ วันนี้นะ ข้าใส่ดอกไม้กับใบไม้เน่อ เอาดอกไม้กับใบไม้ใส่บาตรจ๋นเต๋ม แต่ตุ๊เจ้าเปิ้นบ่โขด เปิ้นก็อนุโมทนาเน่อโยมป้อเลี้ยง แต่ก่อนตี้อาตมาจะหื้อปอนนั้น อาตมาก็ขอฝากไว้ เป๋นฝากธรรมะ เป๋นข้อสะกิดเตือนใจ๋ เตือนสติของโยมป้อเลี้ยงเน่อ ใค่หื้อเปิ้นต๋าย ระวังตั๋วต๋ายก่อน ใค่หื้อเปิ้นฉิบหาย ระวังตั๋วฉิบหายก่อน ทำหื้อป้อเลี้ยงเนี่ยโขด บ่าถ้ามาย่อยตุ๊ ตุ๊กับข้าสักวันจะได้หันดีกั๋นแน่ นี่เหรอ แต่ปอดีว่าศรัทธาญาติโยมตี้เปิ้นมาหันเข้าใส่ เปิ้นก็เอาใบไม้ เอาดอกไม้ออก ก็เอาข้าวเอาหยังเข้าใส่ ทำหื้อป้อเลี้ยงนี่ซ้ำโขด ป้อเลี้ยงเมืองใจ๋นี่นะ ซ้ำโขด โอ้ จาวบ้านหมู่นี้ก็ไปหลงงมงายกับตุ๊ตั๋วนี้ เอาข้าวเอาหยังใส่บาตร จะใส่หื้อมันเยียะหยัง มันกิ๋นดอกไม้เฮาก็ปอกะ ตุ๊บ่ใจ้ได้หยัง ใจ้ได้มีความหมายหยัง กิ๋นแล้วก็บ่มีประโยชน์ อ้ายลองมาบวชกะอ้าย อ้ายลองมาบวชเหรอ 3 วันเฮาว่าไห้แตกไห้แตนนี่ เออ 3 วันนี่เฮาว่าไห้แตกไห้แตนน่ะ อ้ายลองมาบวชปอเหรอ ป้อเลี้ยงก็ไปโพนทะนา ไปกล่าวตู่นะ ไปจ้วงจับ ไปกล่าวตู่ ว่าตุ๊เจ้าเนี่ยประพฤติปฏิบัติบ่ดี ศีลตึงหมดตึงมวล ศีล 10 ข้อเสียหมด ตุ๊เจ้านี่บ่อยู่ในศีลกิ๋นในธรรม อย่างอั้นอย่างอี้ เปื้อจะหื้อจาวบ้านหมดศรัทธาตุ๊เจ้า แต่ปรากฏว่าศรัทธาเปิ้นบ่เจื้อ แน่ บ่เจื้อป้อเลี้ยง เปิ้นก็ส่ายปากั๋นหาหยังมาใส่บาตร ทำหื้อป้อเลี้ยงเนี่ยโขด เออ มันกับกูจะต้องหันดีกั๋นแน่ ก็พยายามแกล้งอะ ถ้าก๋ายบ้านป้อเลี้ยงนี่นะ จะเอาบ่าหินพ่อง จะเอาทรายใส่ถุงพ่อง เออ วันนี้กิ๋นบ่าหินกับทรายเน่อตุ๊เน่อ สาธุ ตุ๊เจ้าเปิ้นก็บ่โขดนะ แต่เปิ้นก็หื้อคตินะ ใค่หื้อเปิ้นต๋าย ระวังตั๋วต๋ายก่อนเน่อ ใค่หื้อเปิ้นฉิบหาย ระวังตั๋วฉิบหายก่อนเน่อ อี้นะ เออ ว่าถ้ามาสอนข้า ตุ๊กับข้ามันตึงจะได้หันดีกั๋นสักวันนึ่ง อี้เหรอ เออ ศรัทธาญาติโยม เนี่ย ความอิจฉาริษยา ความตี้ว่า คนเฮานี่ตัณหาคือความโขด โขดแล้วได้อะหยังขึ้นมา ป้อเลี้ยงเนี่ยก็หาวิธี เอาอะหยังสิ่งสกปรกโสโครกเข้าใส่บาตรของตุ๊เจ้า แต่ตุ๊เจ้าเปิ้นก็บ่โขด เปิ้นก็ปั๋นปอน แล้วเปิ้นก็หื้อโอวาทอย่างเงี้ย มีอยู่วันนึ่ง คนเฮานี่เปิ้นบอกว่าจาใด บ่เร่ก็กล บ่มนต์ก็คาถา บ่เร่ก็กล บ่มนต์ก็คาถา ป้อเลี้ยงนี่แค้นสุดๆ ละ จังตุ๊เจ้าตั๋วนี้ จังไปจังบอด มาจังหยัง หึ ตวยไปอยู่วัดกะ เออ เนาะ วันนึ่งก็เลยกึ๊ด แน่ สมองสั่งงานแล้วเหรอ กึ๊ดใจ๋ออกปิ๊งขึ้นมา เออ ไก่เฮาก็มีจ๊าดหลาย จะตัดใจ๋ฆ่ามันเหียตวง เมื่อฆ่าไก่แล้วก็จะเอายาปิ๊ดเข้าต๋า แล้วก็ย่าง กำนี้ละตุ๊เฮ้ย มึงจะเหลือก้าจื้อ คราวนี้ละมึง มึงจะเหลือก้าจื้อ กูจะได้เอาลูกกูปิ๊กคืนมา ว่าอั้น ป้อเลี้ยงเมืองใจ๋นี่ก็จัดก๋านฆ่าไก่ ศรัทธาญาติโยม ตัดใจ๋ฆ่าไก่ตั๋วนึ่ง แล้วก็เอายาปิ๊ดเข้าใส่ แล้วก็ย่าง ย่าง พอไก่สุก ตุ๊เจ้ามาปอดี วันนั้นป้อเลี้ยงก็แต่งใจ๋ดีลอ เออ นิมนต์เน่อตุ๊ นิมนต์เน่อตุ๊เน่อ นิมนต์หยุดก่อน วันนี้ข้าจะใส่บาตรเป๋นแต๊เป๋นว่าละ นี่ลอ ตุ๊เจ้าเปิ้นก็สาธุ เปิ้นก็กึ๊ดว่าป้อเลี้ยงเนี่ยคงจะมีใจ๋ห่อเข้าวัดเข้าวาละ ป้อเลี้ยงก็จัดก๋านเอาไก่ย่างเนี่ย ตึงตั๋วนี่นะ ใส่บาตร ใส่ตึงข้าวตึงหยัง ตั้งใจ๋ว่าตุ๊ ในใจ๋บอกว่าตุ๊ มึงเอาไปกิ๋นเน่อ กิ๋นแล้วมึงต๋ายแน่วันนี้ เป๋นจาใดมึงตึงต๋ายวันเนี้ย ตุ๊เจ้าเปิ้นก็อนุโมทนาบุญ สาธุป้อเลี้ยง มีใจ๋ห่อเข้าวัดละเนาะ ป้อเลี้ยงเนาะ มีใจ๋น้อมหลิ่งละเนาะ ขอหื้อเป๋นบุญเป๋นกุศลเน่อ เออ วันนี้ข้าบ่เอาปอนเน่อ วันนี้เป๋นจาใดข้าบ่เอาปอน ข้าใส่บาตรแล้วตุ๊ฉันหื้อหมดเน่อ ไก่ตั๋วนี้นะ ข้าปรุงพิเศษ ย่างพิเศษหื้อ ตุ๊ฉันต๋นเดียวเน่อ ฉันหื้อหมดเลย ข้าปรุงเป๋นพิเศษ เปิ้นไก่ย่างห้าดาว ข้าย่าง 10 ดาว ดู มีวะฮะ ไก่ย่าง 10 ดาวนี่นะ ข้าย่าง 10 ดาวก่อน ตุ๊เอาฉันหื้อหมดเน่อ วะ ตุ๊เจ้าก็อนุโมทนา แล้วก็ปิ๊กวัด เมื่อปิ๊กเถิงวัดแล้ว ตุ๊เจ้าเปิ้นก็มาหันใส่ไก่ย่างนะ เปิ้นก็ว่า เออ เฮาก็บ่ฉันจิ๊นไก่มาเมินละ หยังตุ๊เป๋นโรคเก๊าต์กา ตุ๊ไท้เป๋นโรคเก๊าต์ได้ เฮาบ่ฉันเนื้อไก่มาเมินละ เอ ไก่ย่างนี่เฮาจะไปถวายหลวงพ่อเจ้าอาวาสดีกว่า ตุ๊เจ้าเปิ้นก็เลยเอาไก่ย่างนะไปถวายหลวงพ่อเจ้าอาวาส หลวงพ่อเจ้าอาวาสก็มาพิจารณาผ่อ เออ เฮาก็บ่ฉันเนื้อไก่ เพราะว่าเขี้ยวบ่ดี เขี้ยวก็บ่ดีเหีย ก็บ่ฉันมาเมินแล้ว เอ ขะโยมก็บ่มี เณรก็บ่มี ก็มาหันแก่ไอ้บุญกำคนเดียวเต้าอั้นนะ ตี้อยู่นี่ ก็เลยฮ้องไอ้บุญกำ กำเฮย ครับ หลวงพ่อ เออ กิ๋นข้าวหรือยังน่ะ บ่ได้กิ๋นเต๊อะครับ เอาไก่ย่างนี่ไปกิ๋นเร็ว เออ ศรัทธาญาติโยม ปรากฏว่า ไอ้บุญกำก็ฮับไก่ย่างจากหลวงพ่อ เอาไปกิ๋น ส่วนป้อเลี้ยงกึ๊ดว่า ตุ๊เจ้าคงจะฉันข้าวงายละ ตุ๊เจ้าคงจะฉันเจ๊าละ เป๋นจะได้ตุ๊เจ้าคงจะต๋ายละ เพราะว่ายานี่เป๋นยาสูตรแฮงตี้สุด ว่าอั้น ปรากฏว่าก็ตั้งใจ๋ลอ แห่ก๋องแห่ก๋องลอ ของป้อเลี้ยงนี่มีก๋องมีก๋องเป๋นส่วนตั๋วลอ ปาบริวารปาคนใจ๊ แห่ก๋องแห่ก๋อง เปื้อจะไปฮับไอ้บุญกำ ส่วนไอ้บุญกำก็กิ๋นไก่ย่างบ่ตันหมดตั๋ว เอาแล้วศรัทธาญาติโยม ยาออกฤทธิ์ละ ดิ้นจ้งดิ้นจ้าง ดิ้นปะลดปดปาด ดิ้นขวะดิ้นขวาด โอ้ย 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 ส่วนป้อเลี้ยงเข้าไปหัน ไปหันสภาพก็ ไอ้กำ มึงเป๋นหยัง นี่กะ โอ้ย ผมเป๋นหยังบ่ฮู้ป้อ ผมเจ็บต๊อง มึงกิ๋นหยัง ผมกิ๋นไก่ย่าง เอา เออกะ เอาละนี้ ไอ้บุญกำอู้ตะอี้กะ ต๋าย ศรัทธาญาติโยม เมื่อต๋ายก็ทำหื้อป้อเลี้ยงเนี่ยเดือดดาลไห้ขึ้น บ่อายใผละ ไห้โง่โง่โง่ แล้วก็ด่าตุ๊เจ้า ตุ๊ เอาหื้อตุ๊แล้วตุ๊ยังบ่ฮากเลือด สุมาเน่อ ตี้ได้ใจ๊กำอย่างอี้เนาะ เอาหื้อตุ๊แล้วยังบ่ฮากเลือด ตับปูดไส้หล่อน เอามาหื้อลูกหากิ๋นยี่หยัง เปิ้นเอาหื้อยังบ่กิ๋น ยังบ่ฮากเลือด ฮะ ตั้งใจ๋จะฆ่าลูกฮากา อี่ลอ ฮะ ตั๋วทำผิดแล้วไปโต้ษตุ๊เจ้าหะ ตุ๊เจ้าเปิ้นใจ้ฮู้เรื่องหยังเนาะ เดี๋ยวก่อนป้อเลี้ยง ฟังก่อน ป้อเลี้ยงเอาหยังใส่ไว้ในไก่ ถามก่อน ข้าจะเอายาเบื่อ ข้าเอายาเบื่อใส่ เปื้อจะหื้อตุ๊กิ๋น ยี่หยังตุ๊บ่กิ๋น เอามาหื้อลูกข้ากิ๋นยี่หยัง เออ แสดงว่าป้อเลี้ยงได้ฆ่าลูกของตั๋วเก่า บ่ได้ฆ่า ข้าบ่ได้ฆ่า ข้าจะหื้อตุ๊กิ๋น ข้าจะยับตุ๊ จะมายับเฮานี่มันบ่ถูก เฮาบ่ฮู้ว่าป้อเลี้ยงใส่ยามา ถ้าเฮาฮู้ เฮาก็คงเอาไปฝังเหีย บ่กิ๋นบ่เกินหยัง แต่นี่เฮาก็บ่ฮู้ ปอดีว่าเฮาบ่ฉันเนื้อไก่มาเมินแล้ว เฮาก็เลยเอาไก่นี้ไปถวายหลวงพ่อ หลวงพ่อก็บ่ฉัน หลวงพ่อก็เอามาหื้อไอ้กำกิ๋น อันนี้แสดงว่าป้อเลี้ยงฆ่าลูกตั๋วเก่า เหมือนกำตี้เฮาเกยเตือนสติ ใค่หื้อเปิ้นต๋าย ตั๋วต๋ายก่อน ใค่หื้อเปิ้นฉิบหาย ตั๋วฉิบหายก่อน นั่นแหละป้อเลี้ยงเหย ตุ๊กขโต ตุ๊กขฐานัง กัมมุนา วัตตติ โลโก สัตว์โลกเป๋นไปต๋ามกรรม กรรมใดตี้ป้อเลี้ยงได้ทำแล้วก็สนองตอบอย่างอี้ ป้อเลี้ยงไห้ต๋ายไห้วาย ศรัทธาญาติโยม ตี้ได้มีความกิ๋นแหนง ตี้ได้ฆ่าลูกตั๋วเก่า เนี่ย ศรัทธาญาติโยม เปิ้นบอกว่า ทำกรรมใดไว้ แม้จะเจตนาก็ดี บ่เจตนาก็ดี กรรมนั้นมันบ่ไปไหน กรรมย่อมจะตอบส้ายคนตี้ได้ทำกรรมเอาไว้อย่างสิ้นเชิง ดูตั๋วอย่างป้อเลี้ยง ตั้งใจ๋จะฆ่าตุ๊เจ้า แต่ว่ากรรมนั้นก็ต้องปิ๊กมาเถิงลูกตั๋วเก่า ลูกตั๋วเก่าก็ต้องมาต๋าย เพราะว่าฝีมือของตั๋วเก่า ฟังแล้วก็สลดใจ๋เนาะ ศรัทธาญาติโยม อันนี้ก็คือเป๋นนิทานเรื่อง ใค่หื้อเปิ้นต๋าย ตั๋วต๋ายก่อน ใค่หื้อเปิ้นฉิบหาย ตั๋วฉิบหายก่อน ตุ๊กขโต ตุ๊กขฐานัง เนาะ วันนี้อาตมาก็เอาปิ๊กมาเล่า ตะคืนนี้อาตมาก็มีโอกาสเอามาเล่า 104 แล้วก็เอามาเล่าสู่สถานีวิทยุ ในเครือข่ายของคลื่นสีขาวเพื่อชาวประชา วันนี้แถมวันนึ่ง เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังเนาะ หวังว่าอาจจะเป๋นประโยชน์กับศรัทธาญาติโยมบ่นักก็น้อย ในก๋านฟังนิทาน เนาะ เนาะ เล่าหื้อศรัทธาญาติโยมได้ฟังก็อย่างเอี้ยเน่อ รายก๋านอาตมาวันนี้อาตมามาแตนเปิ้น ก็เลยเอานิทานเอาสาระต่างๆ เกร็ดเล็กเกร็ดน้อย มาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น อย่างเอี้ย ถ้าว่าอาตมาได้มา ก็จะเอาเกร็ดเล็กเกร็ดน้อย สาระต่างๆ เอามาเล่าหื้อศรัทธาญาติโยม สมกับจื้อว่าสารธรรมยามบ่ายยามแลงเนาะ สมกับจื้อว่าสารธรรมยามบ่ายยามแลง ถ้าเฮาบ่เล่าก็บ่ม่วน เอาสักเรื่องเนาะ ศรัทธาญาติโยม แถมสักเรื่องนึ่ง อันนี้ก็ปัดฝุ่นเน่อ เรื่องนี้เป๋นนิทานปัดฝุ่น เรื่องเก่ามาเล่าใหม่ เรื่องเก่ามาเล่าใหม่ เล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น วันนี้อาตมาภาพก็จะเสนอนิทานในเรื่องเฒ่าเจ้าปั๋ญญา เฒ่าเจ้าปั๋ญญา หรือว่าเรื่องราชาผู้ชอบเรื่องขี้จุ อันนี้ก็ ราชาชอบเรื่องขี้จุ เรื่องมันมา เรื่องเป๋นจาใดนั้นก็ศรัทธาญาติโยมได้ติดต๋ามฮับฟังลำดับต่อไป เมินมาละ ยังมีพระราชาเมืองนึ่ง เปิ้นบ่ได้บอกว่าเมืองหยังนะ พระราชาองค์เนี้ยชอบเรื่องขี้จุ ถ้าใผมีเรื่องโกหกพกลม ใผชอบขี้จุ เอาไปเล่าหื้อพระราชาฟัง ถ้าว่าถูกพระทัย หรือว่าถูกใจ๋ จะได้รางวัล แต่ถ้าบ่ถูกใจ๋ จะโดนเฆี่ยน โห ก้าได้ก้าเสียเอา ก้าได้ก้าเสียเอา จะโดนเฆี่ยนกาว่า จะได้รางวัล อันนั้นอาตมาก็ไม่รู้ อาตมาก็ไม่รู้ โจคใผก็ดวงมันเน่อ โจคดีก็ได้รางวัลไป โจคบ่ดีก็โดนไม้แส้ โดนหวายเน่อ หวายนี่บ่ใจ้หวายธรรมดานะ หวายแจ้น้ำป๋า พระราชานี่จะมี จะแป๋งน้ำป๋า แล้วเอาพริกเข้าใส่ เอาบ่านาวเข้าใส่ เหมือนเฮาแป๋งน้ำจิ้มอะ ศรัทธาญาติโยม แล้วเอาหวายเข้าแจ้ เอาหวายเข้าแจ้ ถ้าว่าผู้ใดเล่าบ่ถูกพระทัย หรือว่าเล่าบ่ถูกใจ๋ เปิ้นน่ะติดหลังนับเปิ้นน่ะ มันตึงได้ตึงแสบตึงฮ้อนเน่อ พริกแต้มซ้ำนะ เออ เฮาก็บ่เอากะหา เนาะ โฮ บ่เอาลู่ เออ อ่ะ จะไปนอกเรื่องอะ โอ้ย มันก็ต้องออเดิร์ฟ มันก็ต้องนี่เหียหน้อยกั๋นเนาะ เรียกน้ำย่อยเหียก่อนกะ ศรัทธาญาติโยมก็จะไปใจ๋ฮ้อนแน่ เออ ฟังก่อน ฟังก่อน ฟังวิพากษ์วิจารณ์อย่างเตื้อ พระราชาองค์เนี้ย ถ้าอย่างตี้อาตมาว่านะ ใผมีเรื่องโกหกปกลม ใผมีเรื่องขี้จุ เอาไปเล่าหื้อฟัง ถ้าถูกฤทธิ์ ถ้าถูกพระทัยก็มีรางวัล บ่ถูกพระทัยก็โดนไม้แส้ วันนึ่ง พระราชานี่ก็อยากจะฟังเรื่องโกหก อยากจะฟังเรื่องขี้จุ ก็เลยใจ๊เสนา ใจ๊เสนาตี๋ก๊องฮ้องเป่าประกาศไป เสนาอามาตย์ก็ก๋ำก๊องเหียอัน ตี๋ไป มอง มอง กระจ้องงอง กระจ้องงอง เจ้าข้าเอ้ย ใผมีเรื่องขี้จุ เอาไปเล่าหื้อพระราชาฟังเน่อ เอ เฮาไปสมัครคนได้วะฮะ เฮาก็มีเหมือนกั๋นนะ เรื่องขี้จุ เฮาก็ปะเลอะนะ โอ้ ศรัทธาญาติโยม ปรากฏว่าหมู่ประชาราษฎรตังหลาย ปากั๋นไปตี้สนามหลวง สนามลานหน้าพระราชวังของพระราชานี่นะ ปากั๋นไปเต็มสนามวะ โอ้ สูบ่กั๋วนี่ สูบ่กั๋วโดนข้อแส้กะ หึ สูเยียะว่าไปกั๋น เฮาบ่ไปดู เฮากั๋วเหมือนกั๋นแล้วเนาะ ปากั๋นไปแออัดยัดเยียดกั๋นตี้สนามหลวง สนามลานหน้าพระราชวังของพระราชานี่นะ จ๋นปอออกบัตรคิวหื้อ ดู เปิ้นจะปอออกบัตรคิวหื้อว่าคิวใผจะได้เล่า เรียงลำดับ นายนั้น นายนั้น ได้เล่า มีอยู่วันนึ่งไป คนก็ไป ปากั๋นไปเต็มสนาม ได้ออกบัตรคิว ทหารออกบัตรคิวหื้อ คิวแรกเป๋นของใคร ผมครับ จื้อหยัง เกี้ยว นายเกี้ยว จะเล่าเรื่อง ได้คิวเป๋นคิวแรกเนาะ ครับ ไป ได้คิวแรก นายเกี้ยวเข้าเล่าหื้อพระราชาฟัง นายเกี้ยวนี่ก็ตั้งใจ๋จะดีลอ เออ จะไปเล่านิทาน จะไปเล่าเรื่องโกหกนี่นะ เข้าไปถวายบังคมลอ ขอเดชะ พระยามิพลเกล้า เอะ อะไร มึงจื้อหยัง เกี้ยว หยัง จะมาเล่าเรื่องขี้จุ อันเรื่องขี้จุของข้าพระองค์นี่นะ เด็ดสะระตี่ เออ อร่อยเด็ดเผ็ดมัน มันเข้าไส้ เอะลอ ลอ อ่ะ บ่ถ้าอู้นัก เล่ามา อันอู้เถิงข้าพระองค์นี่นะ ข้าพระองค์เป๋นคนเลี้ยงแกะ ข้าพระองค์มีไม้เส้ายาว ปะโต โต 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 ไม้เส้ายาวขนาด ข้าพระองค์เนี่ยเลี้ยงแกะ สามารถเอาแกะจะไปตางใด ข้าพระองค์เนี่ย เอาไม้เส้าเนี่ย ไล่แกะหื้อมาค่อนกั๋น เป๋นตี้ เป๋นตี้ หื้อมาค่อนกั๋นตี้เดียว โดยบ่ต้องออกไปไล่ แล้วพอนอน พอตกต๋อนก๋างคืนนี่นะ ข้าพระองค์หันแกะนอน ข้าพระองค์ก็เอาไม้เส้าเนี่ย เขี่ย เขี่ย เขี่ยดาว ดาวจะอยู่ตี้ไหน ข้าพระองค์สามารถเอาไม้เส้าเขี่ย เขี่ย เขี่ยดาว หื้อมาต้อมกั๋น หื้อแกะผ่อ แกะจะได้หลับสบาย พระเจ้าข้า นี่ลอ อะทะ หวังจะได้รางวัลเนาะ อ๋อ นายแก้ว พระเจ้าข้า อันเนี้ยกา เรื่องโกหกของเจ้า พระเจ้าข้า เด็ดสะระตี่ไหม พระเจ้าข้า เด็ดกา ทหาร พระเจ้าข้า มันอู้เรื่องตี้มันบ่เป๋นเรื่อง มันอู้เรื่องนี้เคืองรำคาญ ไม้ข้าก็มี ตะก้อนใผก็มี มันมาอู้ว่ามันเอาไม้เขี่ยดาวหื้อมาต้อมกั๋น แสดงว่ามันอู้เรื่องขี้จุ ยับมัน เฆี่ยน อ้าว แก้วเหย ก็เลยยับ ยับไอ้แก้ว เฆี่ยน ศรัทธาญาติโยมเหย เนี่ย อยู่ดีบ่ว่าดีบ่ ต่อไป คิวของใผ คิวตี้สอง นายคำ นายคำ ได้คิวเล่า คิวตี้สอง ฮ่า ไอ้คำนี่ก็สั่นโยงๆ แล้วล่ะ เพราะว่าไอ้แก้วโดนแล้วเนี่ย เปื้อนมันโดนแล้วนี่ บ่กล้าเข้าไป จะบ่เข้าไปก็บ่ได้ พระราชาจะตัดคอหัว พระราชาจะตัดคอ จ๋ำเป๋น ขอเดชะพระอาญามีพ้นเกล้า สั่นแล้วล่ะ จื้อหยัง คำ พระเจ้าข้า จะเล่าเรื่องกา พระเจ้าข้า เล่ามา อันว่าดีว่าแต๊เนาะ ปู่ของข้าพระองค์นี้เป๋นเจ้าสัว เป๋นมหาเศรษฐี เปิ้นมีบูยา ศรัทธาญาติโยมฮู้จักบูยาก่อ ก้องสูบยานะ บูยานี่นะ ปู่ของข้าพระองค์เนี่ยมีก้องบูยาอยู่อันนึ่ง เวลาจะจิกำนี่นะ ต้องเอาไปจิ ต้องเอาไปติดไฟกับพระอาทิตย์ก่อน โด เอาไปจิกับพระอาทิตย์ถึงจะมีไฟแล้วจะสูบยาได้ พระเจ้าข้า อ๋อ นายคำ พระเจ้าข้า อันเนี้ยกาเรื่องเล่าของเจ้า พระเจ้าข้า เด็ดไหมพระเจ้าข้า เด็ดกา อีเด็ดหัวมึงนะกา ตาน เอามันไปมัด เฆี่ยน ในฐานตี้มันขี้จุ เอาหั้นนะไอ้คำ ข้อยุ่งแล้วเน่อ ต่อไปใผ นายดำ ได้คิวตี้สาม ไป เต้า ไอ้สองตั๋วนั้นโดน ไอ้สองตั๋วนั้นโดนไม้ โดนหวาย หวายแจ้น้ำป๋า ฮ่า ไอ้ดำนี่ก็บ่ใค่ไปหรอก บ่ไปก็บ่ได้ พระราชาจะตัดหัว เข้าไป ถวายบังคมพระเจ้าข้า นายดำ พระเจ้าข้า เจ้ามีเรื่องขี้จุจะเล่ากา พระเจ้าข้า มา เล่ามา พระราชาเหี้ยมก็ได้ ขอเดชะพระอาญามิพ้นเกล้า ข้าพระองค์นี่นะ จะเล่าหื้อฟัง ตะคืนนี่สดๆ ร้อนๆ ตะคืนนี่ พระองค์หันก่อ พระเจ้าข้า หันอะหยัง ตะคืนนี่ฟ้ามันแตก ฟ้าแตกอุแตกอะ แตกเป๋นฮอยหวาย แตกขนาดเลย แตกเหมือนฮอยไม้แส้ ตะคืนนี่พระองค์ว่า แล้วมัน ติดกั๋นได้อย่างใด พระเจ้าข้า อี้ลอ มันติดกั๋นอย่างใด ก็ข้าพระองค์นั่นแหละ ข้าพระองค์เป๋นคนไปเอาด้ายไปหยิบ เอาด้ายเอาเข็มไปเย็บ ฟ้าถึงได้ติดกั๋น พระเจ้าข้า อันเนี้ยกาเรื่องขี้จุของเจ้า พระเจ้าข้า ทหาร พระเจ้าข้า เอามันไปเฆี่ยน เออ มันมีตี้ไหนจะไปหยิบฟ้าด้วยตั๋วเก่า ฮะ อันเรื่องนี้บ่ถูกใจ๋ข้า เออ เอามันไป ลากไป เออ เฮ้ย ไอ้ดำ อินดูหอ ต๋ายละ โดนฟาด ศรัทธาญาติโยม ต่อไปคนตี้สี่ ฮะ คนตี้สี่เข้าไปเล่า อันงัวของข้าพระองค์นี่นะ พระเจ้าข้า งัวของข้าพระองค์นี่ ปากมันกว้าง มันกิ๋นหญ้าไปบ่ปอ กิ๋นหญ้าแล้วยังบ่เตื้อ กิ๋นรถไปแถมก่อน พระเจ้าข้า อี้ลอ แถมคนนึ่งก็บอกว่า โอ้ ตะวานี่นะ ข้าพระองค์เนี่ยสดๆ ร้อนๆ ไปซื้อเป็ดตุ๋นมาตวง เป็ดตุ๋นฮ้อนๆ อยู่ ข้าพระองค์ก็ก่ำลังจะเอามา เปื้อจะเอามากิ๋น โอ้ ปรากฏว่ามันบินหนี มันบินหนี แถมคนนึ่งก็บอกว่า ข้าพระองค์เป๋นคนเร่ร่อน ในทะเลทราย ข้าพระองค์ขี่อูฐเอี่ยว น้ำก็บ่มี เอาเข้า ปรากฏว่าเฮือของข้าพระองค์เนี่ย ไหลจ๋นเป๋นทะเล ทะเลทรายก๋ายเป๋นน้ำทะเล พระเจ้าข้า ฮ่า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  เออ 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 เป๋นจาใดพระเจ้าข้า ไอ้หมู่นี้ อู้โกหกตังนั้น ไป ทหาร เอามันไปเฆี่ยนหื้อหมด โอ้ เฮ้ย เจ้าเฮ้ย ต๋ายละข้า เออ ต๋ายแล้วคุณเย็น โดนไม้แส้กั๋น ตี้เหลือหมู่นั้นน่ะ ฮ้องใผก็ได้ละกำนั้น บ่เอากั๋นสักคนละ บ่เอาคิวเอาแคะหยังสักอย่างอะ เปิดกั๋นวุ่นๆ ก็ใผจะไปเอาแถมเล่า เฮาก็บ่เล่นหน้าเหตุเต๊อะก่า ปอดีว่าในต๋อนนั้นเนี่ย มีป้อเฒ่า ป้อเฒ่าคนนี้ก็จูงลาเข้ามาในวัง จูงลามา ตี้บนหลังลาน่ะ มีลัง มีลังหลายใบ ตั้งบนหลังลา คนเฒ่าคนนี้ก็จูงลาเข้าไป พระราชาทอดพระเนตร เอา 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 ปู่เฒ่า ใค่ต๋ายกา ใค่ต๋ายกา โอ้ ปู่นี่หูบ่ดีก่าแน่ จะตบหูดีก่า โอ้ อันนี้หูบ่ดีแต๊เลยเนี่ย แล้วจูงลามาอย่างนี้ โอ้ ถามว่าจูงลามาเนี่ยอย่างนี้ ว่าจะตบหูปู่นี่เนาะ หูบ่ดีก่า โอ้ ตี้เปิ้นถามว่าหูบ่ดีก่ายังได้ยิน เออ อ่ะ ก็ได้จบละ นี่ก็ เจ้าจูงลามาเนี่ยอย่างนี้ ป้อเฒ่านี่ก็ พระองค์หยังมาขี้ลืม พระองค์ยืมทองข้าไปหลายลัง บ่าเดี่ยวนี้ข้าจะเอาคืน โกหก บังอาจ อ๋อ มาจุมาตู่อี้กา ทหาร ลากมันไป อ้าว ก็พระองค์ชอบเรื่องขี้จุ ข้าจุถูกใจหรือไม่ เอามา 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 เอาทองข้ามา เออ ตั๋วเก่ายืมไปแล้วยังบ่คืน เอามา ขี้จุ เอา ก็ขี้จุนักกะ ถ้าบ่อั้นข้าขอพระราชวังแห่งนี้ ข้าขอยึดเอา ทีนี้ก็ เอ๊ะ เนาะ พระราชาเสียฮู้แล้วลอ ก็เลยบอกว่า เออ ปู่เฒ่า ลืมไปบ่าเฮ้ย ลืมใบ้ลืมบอด เป๋นว่าข้าลืมของ ข้ายืมของเจ้าไปแต๊ แต่ยังบ่ได้ใซ้เตื้อ เอา อั้นก็เอามา เออ เข้าใจ๋ ข้าจะไป ก็เลยได้เอาทองคืน เอาทองใส่หลังลา เต็มหลังลาแล้วไล่คนเฒ่านั้นไป เนี่ย ลอกกระตำก๋านหื้อเปิ้นอย่างใดก็ได้ผลอย่างอั้นเนาะ ศรัทธาญาติโยม อันนี้ก็คือเรื่องเฒ่าเจ้าปัญญาละ หรือว่าราชาชอบเรื่องขี้จุ กำเดียวช่วงที่สอง ยังไม่ไปไหนเตื้อ อาตมาขอพักเปลี่ยนสปอร์ตรายก๋านกำเดียว เปลี่ยนผู้อุปถัมภ์รายก๋านกำเดียว เดี๋ยวอาตมาจะมาใหม่ ศรัทธาญาติโยมจะไปฟั่งหนีไปไหนเตื้อเน่อ รอกำเดียวเน่อ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าตุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ ตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลารับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาแล้ว ศรัทธาญาติโยมสาธุชนคนดีเฮา มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ซึ่งในแลงนี้ ในบ่ายนี้ก็มีอาตมาภาพ สามเณรรัก ปัญโญนันท์ นะ ก็ได้มาอู้มาจ๋าศรัทธาญาติโยม มาเถิงช่วงตี้สองของรายก๋านแล้วเนาะ วันนี้ก็มาแตนหลวงลุงชัยวัฒน์ วันพูกเป๋นรายก๋านของอาตมาโดยตรงเนาะ วันพรุ่งนี้เป๋นรายก๋านของอาตมาโดยตรง ช่วงของธรรมะเพื่อชุมชน วันพูกนี้เป๋นรายก๋านอาตมาภาพโดยตรงละ 3 โมงเถิง 5 โมงเนี่ยเนาะ แจ้งไว้ก่อน แจ้งไว้ก่อนเนาะ เอาละ เมื่อมาปะกั๋นแล้ว เปื้อบ่หื้อเสียเวล่ำเวลา อาตมาภาพก็จะมาเล่านิทาน นี่ก็นิทานปอดฝุ่นนั่นเนาะ นิทานปอดฝุ่น เรื่องสี่สหาย เรื่องสี่สหาย ความจริงอาตมาก็เล่าหลายเตื้อละ แต่ว่าศรัทธาญาติโยมเปิ้นก็ว่า เอาขอเอาปอดฝุ่น เอานิทานปอดฝุ่นปิ๊กมาเล่าแหมกำเนาะ มีปะเลอะเรื่องนิทานปอดฝุ่น ปอดฝุ่น วันนี้อาตมาก็ปอดฝุ่นมาแล้วเนาะ เรื่องของสี่สหายนี่นะ มีสี่สหายนี่ ก็มีสี่คนครับก่อนนั้นนะ มีสี่คนเป๋นเปื้อนเดียวกั๋น เอี่ยวไหนเอี่ยวตวยกั๋น หันละ คนนึ่งจื้อทำนุ คนนึ่งจื้อทำนอง คนนึ่งจื้อธนู คนนึ่งจื้อธนา อันนี้ศรัทธาญาติโยมได้ฟัง อ๋อ เรื่องเนี่ย อี้นะ ตี้เปิ้นบ่ได้ฟังก็มี ตี้เปิ้นได้ฟังก็ อ๋อ เรื่องนี้กะ อี้นะ สี่เกลอสี่สหายเนี่ย ไอ้ทำนุ ทำนอง ธนู ธนา ก็ไปไหนไปตวยกั๋น เอี่ยวสาวก็เอี่ยวตวยกั๋น เฮ้ย วันนี้เฮาจะไปตี้ไหนกั๋นวะ ฮะ ไอ้ทำนุถามก่อนละ วันนี้จะไปตี้ไหนกั๋น ก็นะว่านะ ไปเซาะจีบสาวดีกว่าบ่ะ เฮ้ย สูเขานี่นะ คัก ทุย ไอ้นะ ไอ้นี่สกปรกนะ อย่าตบเน่อ สูเขาบ่มีน้ำยา จะไปจีบสาว ใผอย่ามาจีบสูหั้น คัก ทุย ได้หื้อตบหน้าบ่านี้ละ เอ๊ะ แต่อย่างใดกั๋นฮะ หันหน้าก่อน หันหน้ากั๋นผิดกั๋นอย่างใดน่ะ เป๋นเปื้อนเดียวกั๋น ไปตวยกั๋นก่ะ คิงดูก่ะไอ้นุ มันทำสกปรกก่ะไอ้ห่าเนี่ย ไอ้นะ คิงก็จะไปเยียะอย่างอั้นก่ะ เออ ไอ้นี่ก็สกปรกบ่เข้าเรื่อง คิงแหมคนนะไอ้นุ คิงก็บ่จะมีน้ำยา จีบสาวก็บ่ได้ความ ทุย เดี๋ยว จะเอาสักกำดีก้า เฮ้อ ไป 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 ไปเซาะจีบสาวไป นี่ดอก เขาก็ปากั๋น วันนั้นเขาก็ไปปะสาว ไปปะสาวสี่คน จื้อโสภา โสภี สารี และสาหร่าย ลอ ไปปะสาวปอดีลอ เฮาปะสาวแล้วอย่างใด ใผจะเข้าไปจีบ นี่ลอ อ่ะ ในฐานะไอ้นุ ไอ้นุเป๋นหัวโจก ไอ้นุเป๋นปี้ใหญ่อี้เต๊อะ อ่ะ ไอ้นุ คิงไปจีบ คิงจีบน้องโสภาเน่อ คิงจีบน้องโสภาเน่อ ได้เลย หาจะไปจีบอี้ลอ คิงจะได้ก่อไอ้นุ หาว่าคว้าน้ำเหลวบ่ะ เฮ้ย ทุย ก็ได้หื้อจะตบหน้ากั๋นเน่อ บ่ามานะ เดี๋ยวเน่อ เดี๋ยวเน่อ ไอ้นี่มันสกปรกไปติ๊กๆ นะ เฮ้อ เดี๋ยวหื้อจะเข้าไปจีบสาวก่อน หันลอ ถามไปถามมา น้องๆ บ้านน้องอยู่ไหนเจ้า เนี่ย อ๋อ บ้านน้องกะอ้าย บ้านน้องอะ อยู่ตี้นี่ นางโสภาจี๊ตี้เต้านม โอ้ มันเป๋นบ้านหยังบ่ะ บ้านนม จี๊นม เออ บ้านมันมีสาวมีก่อว่า บ้านนม มันจี๊นมนี่บ่ะ ทุย เฮ้ย บ่มีน้ำยา ไอ้นุ คิงอะ ใจ๊ก๋านบ่ได้ ทุย ก็ได้หื้อจะ ไอ้นะ หาใค่เอาไงเนาะ ไอ้นี่สกปรกไปติ๊กๆ เน่อ น่า เอ๊ะ แต่หางงบ่ะ บ้านหยังจี๊นม มันจี๊นมเนี่ย มันหมายหยัง บ้านนม มีก่อบ้านนม เฮ้อ เอา ไอ้น้อง ทีนี้ไปตาคิง ไอ้ทำนองไป น้องๆ ไปจีบนางโสภีลอ จีบนางโสภี น้องๆ บ้านน้องอยู่ไหน อ๋อ บ้านน้องอยู่นี่ ถอยออกมา ไปยะได้น้อง มาหาซ้ำหายบ่เฮ้ย มันจี๊ผม บ้านอะหยังไปเส้นผม ฮะ มันจี๊ผมเนี่ยมันหมายความว่าอย่างใด ทุย เอ๊ะ แต่ไฮมาจังบ่านานี่เหงาไว้ ฮะ ก็เอาหัวมันออก เขี้ยวล่มไปแถบไปแถบดีก่ะ เนี่ยสกปรกเหงาบ่านี่ ก็คิงบ่มีน้ำยานี่ ก็ฮาก็งงอยู่เนี่ย ของไอ้นุจี๊นม ของฮาจี๊ตี้ผม โอ้ย อย่างใด อ่ะ ไอ้หนู เถิงคิวคิงละไป ไอ้หนู ไป ไอ้ธนูไปจีบนางสาลี ถามน้องๆ บ้านน้องอยู่ไหน อ๋อ บ้านน้องอยู่นี่เจ้า โฮ้ ของฮาซ้ำยุ่งบ่เฮ้ย จี๊ตี้กาง บ้านกางอี้ มันมีว่ะ ทุย บ่าห่านี่มาละ เออ คิงนี่บ่มีน้ำยาไอ้หนู คิงนี่ใจ๊ก๋านบ่ได้ ทีนี้คิงอวดดีนัก คิงไปเลยไอ้นะ คิงไปจีบเลย ถ้าคิงจีบบ่ได้ระวังหื้อดีเน่อ เออ ดูกู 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 นี่ น้องๆ บ้านน้องอยู่ไหนเจ้า อ๋อ บ้านน้องอยู่กาดจอแจเจ้า ปะ หาว่าเขาหมู่นี้ยัง นี่นะ เขาหาซ้ำหาอีกบ่เฮ้ย กาดจอแจมันเป๋นอย่างใดเนี่ย คัก ทุย เออ เออ ขี้สกปรกใส่หาเขากา ขี้สกปรกใส่หากา เอ้า ก็ตี้คิงสกปรกมาก่อน หาย่องว่า เออ ขนาดคิงก็จีบบ่ได้ไอ้นะ เฮ้ย คัก ทุย สุมาเน่อญาติโยมเน่อ เตื้อเปิ้นกิ๋นข้าวกิ๋นน้ำเนาะ ทีนี้ก็อย่างใดเอ ของฮาจี๊นม ของฮาจี๊ผม ของฮาจี๊กาง อันของฮานี่บอกกาดจอแจ มันแป๋ว่าบ่าสังบ่าเฮ้ย ฮานี่เนาะ เออ เอ ไปถามผู้ฮู้ไปเนาะ ทีนี้ก็ปรากฏว่า เขาก็ไปปะใส่นายโสธร นายโสธรเนี่ยเป๋นนักโทษ เป๋นนักโทษเศรษฐี เศรษฐีมัดเอาไว้ เขาก็เลยไปถาม โอ้ ต้าน ต้าน นี่เหรอ เขาไปหานะ เขาคนอู้ดีๆ กับมันเนาะ อู้ดีๆ กับมัน โอ้ สวัสดีครับต้าน นี่เหรอ ต้านเถินหยัง เขาเป๋นนักโทษนี่ โอ้ เป๋นนักโทษอย่างใด ป้อเศรษฐีมัดข้าไว้ ถ้าใผบ่มีเงิน 40 ตำลึง จะบ่สามารถจะไถ่ตั๋วเฮาได้ โอ้ ต้าน บ่าเดี่ยวนี้นะ ผมมีเรื่องจะถามต้านนะ ต้านตอบผมได้ก่อ ไอ้นุก็ลู่ ไอ้น้องก็ลู่ ไอ้นูก็ลู่ ไอ้นาก็ลู่ เดี๋ยว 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 เฮาขอกิ๋นน้ำก่อน ถ้าเฮากิ๋นน้ำแล้ว จงเล่ามา เออ เฮาขอกิ๋นน้ำก่อน อี้เหรอ ถ้าเฮาบ่ได้กิ๋นน้ำวันนี้เฮาต๋ายแน่ แล้วใผจะไปหาน้ำ ไอ้นา คิงนั่นนะ ไอ้นา คิงนั่นนะ คิงต้องไป อี้เหรอ ไอ้ธนาก็จ๋ำเป๋นได้ไปหาน้ำมาหื้อนายโสธรกิ๋น เออ เดี๋ยวก่อนเน่อ ขอกิ๋นน้ำก่อนเน่อ เออ เออ เอาได้กิ๋นน้ำละ ทีนี้ ถามมาทีละคน ผมนะ ผมจื้อธนู ผมไปจีบสาว จื้อว่านางโสภา ผมถามบ้านอยู่ไหน มันบอกจี๊ตี้นม มันหมายความว่าหยังครับ ของผมจื้อทำนอง ผมถามว่า ผมถามนางผู้นั้นจื้อว่านางโสภี ถามว่าบ้านน้องอยู่ไหน มันจี๊ตี้ผม มันหมายความว่าหยังครับ ผมธนู ผมถามว่าบ้านอยู่ไหน มันจี๊ตี้ป๋ายกลาง มันมีก่อครับบ้านป๋ายกลาง ของผมนี่ซ้ำหายครับ มันบอกว่าบ้านมันอยู่กาดจอแจ ขอต้านผู้ฮู้ ตอบหื้อผมกำเต๊อะครับ มา จะตอบหื้อแต่ละคนนะ นางจี๊ตี้เต้านม หมายความว่าตี้บ้านของนางนั้นน่ะ มีต้นบ่าน้ำ หรือว่าต้นน้ำเต้าอยู่หน้าบ้าน อ้อ ฮี อี้ก่า อี้เหรอ ส่วนนางตี้จี๊ผม หน้าบ้านของนางมีต้นไทรย้อย อยู่หน้าบ้าน เออ นั่นแน่ ส่วนว่านางตี้จี๊ป๋ายกลางนั้นน่ะ คือหน้าบ้านนางจะมีต้นไม้กลางอยู่นึ่งต้น เออ ส่วนว่านางตี้บอกว่าอยู่ในกาดจอแจนั้น หน้าบ้านนางมีก้าหางนกกระจอก โอ้ เขาก็ขอบคุณนะ ขอบคุณไอ้โสธรนี่ เขาก็ไปต๋ามบ้านนางตังหลาย ไปบ้านนาง นางตังหลายก็บอกว่า อ้ายเขามาได้อย่างใด โอ้ ฝีมือ มาโดยฝีมือ มาโดยฝีมือทั้งนั้น ก็เลยไปฉลองกั๋น แล้วก็เอาเหล้าตึกกั๋นเนาะ เอาเหล้าตึก ไอ้สี่คนนี่นะ เอาเหล้าตึกแล้วก็นางก็ถาม เป๋นว่านายโสธรนักโทษเป๋นคนบอก เขาก็เลยปากั๋นไล่ ไล่ไอ้สี่คนเนี่ยบ่ได้สักคน บอกว่าไอ้นุ ไอ้นอง ไอ้นู ไอ้นา ปู๊นนะ ไปขากถุ้ยซะก่อนปู๊นนะ บ่ได้สักคน ผลสุดท้ายนางตึงสี่เนี่ย ก็เลยไปขอไถ่ตั๋วเจ้าโสธรนักโทษ แต่ต้องมีเงินอยู่ 40 ตำลึง เขาก็รวบรวมเงินกั๋น คนละ 10 ตำลึง 10 ตำลึง ได้ครบปอดี 40 ตำลึง 40 ตำลึงนี่ อาตมาก็บ่ฮู้ว่าเป๋นจ๋ำนวนเงินเต้าใดเนาะ เปิ้นคิด เปิ้นบอกว่า 10 ตำลึง 40 ตำลึงเนาะ ได้ 40 ตำลึง ก็เอาไปไถ่ตั๋วนายโสธร ผลสุดท้ายนางตึงสี่ได้ผัวคนเดียว ได้นายโสธรนะคนเดียว อันนี้เป๋นโจคของเปิ้น ส่วนไอ้สี่คนนั้นบ่ได้ความ ใจ๊ก๋านยังบ่ได้ อ่ะ นิทานเบาสมองเนาะ ศรัทธาญาติโยม อ้าว เมื่อเล่านิทานจบแล้ว เฮาจะเล่นละครเนาะ เฮาเล่นละครบ่ วันนี้ละครคณะก้อนทองโปรโมชั่นมาแล้วเนอะ วันนี้ลุงอ้ายก็มาแจมตวยเนาะ สวัสดีลุงอ้าย สวัสดีชวียัด โอ้ ป้อแม่ปี้น้อง คุณผู้ฟังตังหลาย วันนี้ลุงอ้ายก็มาแจมตวยลูกตวยหลานเนอะ มาเล่นละครนะ ลุงอ้ายมาเนาะ มาเล่นละครเนาะ ครับผม ปี้อ้ายโวอะ โอ๊ย เนาะ ปี้อ้ายบ่ใหญ่เนี่ยจึงบ่ใหญ่บ่ โอ้ เนาะ โอ๊ย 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 เนาะ ฮะ เขาถามว่าจื้อซ้อยปี้อ้ายจื้ออะหยัง เขาถามผมเนี่ยเจ้า โอ้ ฮะ ลุงอ้าย ลุงอ้ายอยากกิ๋นบ่าเต้าอะ เดี๋ยวหื้อเจเจไปเอาก๋างน้ำเจ้าพระยาบ่ บ่เอา บ่เอาอยู่ โอ้ บ่าเจ้าจกแง้มบ่เอา เข้าละคร ไอ้ก้อน โฮ้ย อะหยังบ่าเต้าตรงนะ แก๋งโมเนี่ยกะ บ่เอาอยู่ สวัสดีครับ สวัสดีครับ คุณผู้ฟัง คุณผู้ชม มาแล้วครับ นายก้อนทอง รูปหล่อ ครับ สวัสดีครับ ปี้อ้ายก้อนโบครับ แฮะ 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 เดี๋ยวเน่อ เดี๋ยวเน่อ เจเน่อ หาโดนตี๋นคิงนะ ฮะ หาโดนตี๋นคิงเน่อ ว่าแถมก็ ว่าแถมก็หลายก้อน หาโดนตี๋นคิงเน่อ อ้าว วันนี้ผมจะมาเล่นละครเรื่องธาตุอารมณ์ วันนี้เป๋นละครประกอบเพลงเน่อ ธาตุอารมณ์ คนเฮานั้น อารมณ์เป๋นสิ่งตี้คนเฮามีเหมือนกั๋น แต่ว่าใผจะยับยั้งชั่งใจ๋ได้ บางคนก็ขี้มิ่ง บางคนก็เป๋นทาสสุรายาเมา บางคนก็เป๋นทาสเหล้า อันเนี้ยล้วนแต่เป๋นธาตุอารมณ์ทั้งนั้น อย่างตั๋วผม ต้องเสียอกเสียใจ๋มาจ๋นเถิงปัจจุบันนี้ ก็ย้อนเป๋นธาตุอารมณ์ เจิญฟังละครคณะก้อนทองโปรโมชั่น เรื่องของธาตุอารมณ์ได้แล้วครับ อยู่ก็เหนื่อย กิ๋นข้าวก็บ่ลำ กิ๋นน้ำก็บ่ลง ไปเล่นก็จอด ไปเล่นก็จอด อ่ะ มาเถิงบ้าน มาเถิงบ้าน เถอะ ลูกเมียก็ซ้ำหนี ฮะ ไม่หนีไปไหน เออ บ่มีบ้านสักคน สู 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 ฮึ หื้อขอดังๆ อะมะ ต๋ายแล้วก้า เออ ต๋ายกั๋นหมดแล้วก้า เดี๋ยวนี้ ฮะ ฮ้องใผก็ได้ อ๋อ สูคาบบ่ คาบบ่ ได้ก้า คาบก้า คาบก้า หืม เอามันแหลวตึงเฮือนมอ ฮะ ฮ้องใผก็ได้ก้า หนีกั๋นก้า หนีก็ได้ก้า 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 หืม หืม มอกใด หาไปเล่นมานี่ หาเล่นมานี่ เหล้าหาก็เมานะ หาจะกั๋วหยังนะ ฮะ หืม ว่าง หืม หนีกั๋นนักกา หนีกั๋นนักก็เจออย่างเงี้ย หืม หืม อย่าไปละ ก่อนไปขอแหมสักกำมะ หืม หืม ฮะ มาละ เข้าบ่อนดีกว่า เฮ้อ มีหยังไอ้ก้อน นาฬิกา นาฬิกา แว่นต๋า มาจ๋ำนำ บ่ คนสิ้นคิดเหรอ จ๋ำนำหมด เออ จ๋ำนำหมด ไอ้ก้อน บ่ใจ้ผมสอนนะ แล้วก็ลูกเมียไอ้ก้อนนะ ไอ้ก้อนบ่สนใจ๋ก็ ว้า แม่ฮะกับใจ้ เออ สนใจ๋เขาหยัง เออ ก็แล้วลูกตั๋วลอ ลูกตั๋วเป๋นจะใด สนใจ๋หยัง แม่มีห้ามบ่เลี้ยงก็ต๋ายเหีย มา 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 ถ้าอู้นัก อันนี้ ไอ้เหลือปากกานี่ด้าม อ่ะ จ๋ำนำบ่ะ พอคนนะ พอคนกำกึ๊ดอ่ะ เออ แต่ อ่ะ เล่นออกมา เออ ก็ห้าปู๊ดแถมละ ห้าจ๊อดแถมละ อ่ะ ก็จ๊อดกะ มีหยังมาแถม มาห้าไปเหลือหยังบ่ได้นี่ ห้าเหลือก็รถถีบขี้เมี่ยงแล้วกะบ่ได้นี่ ฮ่า ฮ่า นี่บ่เฮ้ย ลูกเมียก็บ่เข้าใจ๋ หนีกั๋นไป ไปปอเล่นอันใดก็บ่ได้ความ บ่ได้ดังใจ๋ ฮึ ลมบ่ดีเหง้านะวันนี้นะ เฮ้อ มาแปะเหล้าบ่ะ พอ โอ้ บ่ขาย บ่ขาย เจ้นใดบ่มีสตางค์หื้อ อ๋อ นั่นๆ ไอ้มีอันนี้ เอารถถีบนี่ไป อ๋อ พอ เอารถถีบนะมาซื้อเหล้าหากิ๋นนี่นะ เออนะ เออนะ ไอ้ขอก็เต๊อะ มันชมปากนะ มันชมปากนะ เฮ้ย ขอใส่เหล้าสักกำละ อ๋อ คุณก้อน โอ้ สวัสดี ไอ้นักร้องน้องรัก มีหยัง อ๋อ คุณก้อน เป๋นว่าคุณมานั่งกิ๋นเหล้านี่กะ ก็แม่นนะกะ ก็กิ๋นเหล้านะกะ มา มานั่งกิ๋นเหล้าตวยอ้าย อื้อหือ อ๋อ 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 โอ้ย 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 ถามแต๊ ถามดีแต๊ไอ้ก้อน ขอถามจากใจ๋ไอ้ก้อนเต๊อะ อะหยัง คิงตึงบ่ฮู้อะหยังเหียเลยกะ ฮะ เออ อ้ายนี่ซึ่งตึงนะ คิงตึงบ่ฮู้อะหยังเหียเลยกะ โอ้ อ้ายนี่มันจะชมฮากะว่ามันจะด่าฮากั๋นแน่ ก็ทีแรกฮากะว่าจะชมนั่นนะ แต่ฮามาหันสภาพ ฮาบ่ชมละ ฮะ คิงฮู้ก่อ คิงเยียะหยังบ้านคิงหั้นน่ะ เฮ้ยหยัง เขาเสือกบ่อยู่ลูก บ่อยู่ฮาก็ขว้างกะ กำกึ๊ดดี ขายสาลีนอนสาด กึ๊ดฉลาดขายสาดนอนสาลี มันจะลวกไปหน้านี่ยาก คนอื่นกะ คิงนะกะ คิงฮู้ก่อว่าลูกเมียคิงอะ ระทมขมขื่นแค่ไหน ต๋ายเจ้ามีหยัง เจ้แม่ฮาลูก มันอู้เยียะกะ มันอู้เยียะกะ หื้อจะใส่เขาดีอะ ฮะ แล้วลูกเมียคิงกิ๋นหยังตึงวันเนี่ย กิ๋นหยังจ้างหยัง เจ้าตองป้อแฮ น่ะ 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 คุณผู้ฟัง คุณผู้ฟัง มันน่าใส่ใค่กำเดียวก่อ แต่ก่ะ ป้อแฮกำใจ้ลูก แม่แฮกำใจ้ลูก เนี่ยมันกวนตี๋นฮะ สุมาเต๊อะ มันกวนเนี่ย อยากหาว่านะ คิงเนี่ยหยังไว้ คิงขว้างหอขว้างเฮือนเนี่ย ลูกเมียคิงอยู่ก็บ่ได้ ก็เฉพาะคิง ว่าแต่หาหยัง หาฮ้องมีใผเหยลูก เออ บ่เหยก็โดนก่ะ หม้อข้าวหม้อแก๋งก็บ่มี คิงขว้างหมด เออ มันจะลวกไปหน้านี่ยาก เมียหากะ คิงนะก่ะ มันหาตางลวกบ่ได้ หาจะบอกหื้อคิงเอาบุญ ไอ้คุณก้อน บ่าเดี่ยวนี่นะ คิงฮู้ก่อ หยัง ลูกเมียคิงอะ อยู่บ่ได้ก็เพราะคิง มันบ่เกี่ยวกับฮา โนเวย์ เซเว่น เวอร์ บ่เกี่ยว มันอย่างเอี้ย คุณผู้ฟัง เฮาใส่ตะบานหน้ามันสักกำบ่ หาจะบอกหื้อคิงเอาบุญ คิงนั่งลง นั่งนี่ อ่ะ นั่งก็นั่ง หาจะบอกหื้อคิง บ่าเดี่ยวเนี่ย ลูกคิงจะเป๋นอย่างใดบ่ฮู้ ส่วนเมียคิงอะ มันแขวนคอต๋าย คิงฮู้ก่อ ฮะ เมียฮาแขวนคอต๋าย อ๋อ อันจังหวะตี้ไห้เนี่ยนะ ขอก้มลงต่ำๆ ก่อนเหรอ ก้มลงต่ำๆ ก่อนเหรอ อ๋อ ก้มลงได้จังหวะ ได้จังหวะปอ อะลา ได้จังหวะปอดี ได้จังหวะปอดี สูเหย สูหยังอายุสั้น อ๋อ ตี้บ่าเดี่ยวนี้แต่งไห้ ไห้กั๋วมาคืนกะ เฮ้ย ฮานี่เนาะ ฮาบ่ร่างดีมาเยียะอย่างอี้บ่เฮ้ย ลูกฮาเมียฮา เอา ลูกฮาจะกิ๋นหยังต่อไปนี่ เอา สูเหย อายุสูหยังมาสั้น สูไปดีเนาะสู ข้าจะแผ่บุญกุศลหื้อ ข้าจะขอทำตั๋วแถมใหม่เปื้อเลี้ยงลูกเลี้ยงเต้า ป้อแม่ปี้น้องเหย จะไปหยั่งผมเน่อ หลงเหล้าหลงก๋านพนัน เป๋นทาสอารมณ์ เนี่ยเปิ้นว่าเมาชีวิตเสียเวลา เมาสุราเสียความสำคัญ เมาก๋านพนันหมดตั๋ว คบเพื่อนชั่วหมดความดี ใผจะไปเยียะหยั่งผมเน่อ ขอ จะหื้อไหว้ก็ไหว้ จะหื้อวอนก็วอนเต๊อะ Music. นี่ผีตนใดสิงใจของข้า ให้เป็นไปเยี่ยงสัตว์ป่า โหดร้ายชั่วช้าสามาน ลืมลูกลืมเมียที่เคยเคลียร์เคล้า หลงมัวเมาเหล้าเสียจนลืมบ้าน หลงการพนันจนลืมครอบครัว ตื่นเช้าเมาไม้ปล่อยใจให้เศร้า เป็นทาสอารมณ์ของเหล้า คลุกเคล้าแต่ความหมองมัว ลืมสิ้นความดีที่เราเคยรัก เห็นวงกงจักรที่เคยว่าชั่ว กลายเป็นดอกบัวเสียแล้วเจ้าเอ๋ย หลงมัวเมาเหล้าเมาการพนัน เมียถึงต้องอายุสั้น เพราะฉันไม่มองไม่เงย ลืมสิ้นคำพระว่าจงละบาปเถิดปวงชนเอ๋ย อย่าไปสร้างเวรกรรมเลย ผลจะสะท้อนคือกรรม เพื่อนพ้องที่ฟังรุ่นหลังรุ่นพี่ อย่าเอาเยี่ยงอย่างผมนี้ เดี๋ยวจะไม่มีศีลธรรม อย่าคบเหล้ายามันจะพาล้ม อย่าปล่อยอารมณ์ให้อยู่เบื้องต่ำ โปรดจงจดจำผมเป็นบทเรียน หลงมัวเมาเหล้าเมาการพนัน เมียถึงต้องอายุสั้น เพราะฉันไม่มองไม่เงย ลืมสิ้นคำพระว่าจงละบาปเถิดปวงชนเอ๋ย อย่าไปสร้างเวรกรรมเลย ผลจะสะท้อนคือกรรม เพื่อนพ้องที่ฟังรุ่นหลังรุ่นพี่ อย่าเอาเยี่ยงอย่างผมนี้ เดี๋ยวจะไม่มีศีลธรรม อย่าคบเหล้ายามันจะพาล้ม อย่าปล่อยอารมณ์ให้อยู่เบื้องต่ำ โปรดจงจดจำผมเป็นบทเรียน เมาชีวิตเสียเวลา เมาสุราเสียความสำคัญ เมาก๋านพนันหมดตั๋ว คบเพื่อนชั่วหมดความดี จะไปอย่างผมเน่อ เฮ้ย ลูกก็ปอลูก ลูกแหมห้าคน ป้อเมียแม่เมีย หมาห้าแมวเจ็ด ก็ต้องมาเลี้ยงแถม เอ้ย บ่เป๋นหยังเน่อลูกเน่อ ป้อจะขายเข้าหนมเลี้ยงเจ้าเขา หาบเข้าหนมขายดีกว่าเว้ย เฮาคนบ่ดีต้องชดใช้ ชดใช้ลูกชดใช้เต้า ขายเข้าหนมดีกว่า หาบเข้าหนมขายนี่ก็หนักแต๊ ถอกขว้างพ่องดีก้าหา เออ เข้าหนมแม่เอ้ย เออ หาบเข้าหนมขายดีกว่าเนาะ เออ ครูผู้ฟังเหย หาบเข้าหนมขายดีกว่า แต่ว่าป้อครู แต่ว่าป้อครู หากิ๋น ผัวกิ๋นแล้วอิ่มเถิงเมีย อั้นก็ใค่ได้เหมือนกั๋นลูก เนาะ เออ เอาละ เล่นละครปอม่วน ปอประมาณเนาะ ศรัทธาญาติโยม จะไปกึ๊ดหยังนักเน่อ ถือเอาว่าเป๋นของฝากของรางวัลกั๋นแล้วกั๋น บ่ต้องกึ๊ดอะหยังนัก เออ เอ อาจ๋ารย์ต้านนี้เสียสติแล้วกา บ่เสีย ไม่ได้ฟั่นเฟือน ฮะ เอามาเล่นหื้อมันม่วนบ่ได้ เนาะ ซึ่งบ่ฮ้ายบ่ดีนี่เฮาก็บ่มีใผเอามาเล่นเรื่องละคร แต่อาตมาภาพนี่มันแปลกแหวกแนวไปหน่อยเนาะ แปลกแหวกแนวไปหน่อย ก็เล่นเป๋นละครพ่องกาหยังไปกา อ้าว ศรัทธาญาติโยม ต่อไปนี้อาตมาภาพก็จะได้วางสายเนาะ จะได้วางสายหื้อกับศรัทธาญาติโยมได้อู้ได้จ๋ากั๋น เออ วันนี้ฟังนิทานเป๋นจาใด ฟังละครเป๋นจาใด อี้นะเนาะ วิพากษ์วิจารณ์กั๋นมาได้เน่อ อาตมาภาพก็จะฮับฟังกำของศรัทธาญาติโยม จะไปว่าม่วนอย่างเดียวนะ ติเข้าไป เออ ติเข้าไป บ่ใจ้ว่า เออ อันใดก็ม่วนหมด บ่ใจ้ อันใดก็ม่วนหมด อาตมาก็บ่ฮู้จุดบกพร่องลอ ฉะนั้น ติมาพ่อง ติกั๋นมา เออ เดี๋ยวอาตมาจะวางสายหื้อศรัทธาญาติโยมเน่อ เจ๊ๆ โทรศัพท์มา 0892140135 เนาะ ถ้าพ่องเฮาเปิดสายนัก ศรัทธาญาติโยมก็เดือด หื้อสาระนักๆ กะ เปิดสายน้อย ศรัทธาญาติโยมก็ว่า เออ น้อยล้ำไป เอาบ่นักบ่น้อยอะเน่อ ก็เหมาะปอดีอะเนาะ เออ หั้น โอ้ อะหยังข้อความ เอา มาแล้วอี้ เจริญปอน เจริญปอน โอ้ ยายพร ยายพร ปิดวิทยุยายพรก่อน ปิดวิทยุยายพรก่อน ยายพรบ่ปิดวิทยุนี่มันเสียงมันไปออก ยายพรบ่ฮู้เรื่องอะเมาะ วิทยุได้ยินอยู่ก่อ ได้ยิน บ่ได้ยินละ ยายพรว่าจะได้ นั่น อัน จ๋า เดี๋ยวนี่ยายน่ะ เออ เออ เอาไปมาเพื่อสักคน บ่ได้สักคนเนาะ เออ ได้ อันนู้นจุฬาเนาะ ได้อะเนาะ เออ หน้ากา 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 เออ เอ้า ขอบคุณยายพรเน่อ เอา เดี๋ยวเนี่ยบ่นเนาะ ครับ ขอบคุณเน่อ ยายพร ร้องงัวแดงสันกำแปงเจียงใหม่ เอาโทรเข้ามาเลยเน่อ ยายพรเป๋นสายแรก 089 214 0135 เจริญปอน ไปซะ มหาเณรใหญ่ แม่อุ้ยอิน แม่สาดสาเมิง บางตอนก็ตลกอยู่ลูก ม่วนอยู่ลูก ม่วนอยู่เนาะ ฮะ ม่วนอยู่ เอ๊ะ ม่วนอยู่เนาะ อ้าว เออ ม่วนเข้าเรื่องดีเหรอ มันยุ่งหน่อยนะแต่ จ้ะ โอ้ คลายเครียดอยู่ลูก เออ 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 ดี ดีตี้สุดละเนาะ เป๋นก๋ำลังใจ๋เน่อ อ้าว เจ้า ขอบคุณแม่อุ้ยอินเน่อ ฝนตกแล้ว ฝนตกแล้ว เอา ฝนตกเนาะ โอ้ ตังแบ่งมาเพ่พ่องอะ อุ๊ย เจริญปอน ไหว้สาเด้อ ว่าเพียงชุดชีวิต คือแม่คำปอนนั้น จอมพรานอู้กำเด้อ อ้าว คำปอน เออ อ้าว อู้กำเด้อครับ เออ ไหว้สาเจ้า แม่คำปอน ว่าจะได้ เดี๋ยวฟังตึงวันเหมือนกั๋นเด้อ บ่ใจ้ว่าบ่ฟังนะ เพราะว่าแม่บ่ได้อันนี้เด้อ บ่ได้อะ โทรหาเณรเปิ้นเด้อ เออ อี่แม่บ่ได้โทร แม่คำปอนก็ฟังหั้นนะ เออ เออ ดีละ เออ ดีละเนี่ย เออ วันนี้แม่เพนมาแอ่วหากั๋นเลย เออ จ้ะ ครับ อ้าว ยินดีอี่แม่คำปอนเน่อ เจ้า ขอบคุณแม่เพน เจ้า เจ้า ไหว้สาเจ้า ขอบคุณเน่อ แม่คำปอนจอมทาน สันปูเลย ตำบลศรีเตี้ย นะ ข้อความก็มามาบมาบมาบหั้น เออ อ้าว โทรเข้ามา เอ วันนี้มา วันนี้สายใต้มา สายใต้กับสายเหนือเน่อ เจริญปอน ไหว้สาเจ้า ท่านอาจ๋ารย์เณรลักษณ์ จากตังใดแม่ อ๋อ แม่สมศรี บ้านนันทาราม อำเภอฝาง โอ้ แม่สมศรี แม่วันนี้ถูกจ๋อยเน่อ อันน่ะ เนาะ มีเกี่ยวว่า ทำดีได้ดี ทำชั่วได้ชั่ว แต่เอาอย่างเงี้ย เอาเปิ้นฉิบหาย เอาก็ฉิบหายอย่างก่อนบ่ นั่นเนาะ อี่แม่เหย เอาอย่างเงี้ย เปิ้นต๋าย เพราะเปิ้นก็ต๋ายก่อนเนี่ยเนาะ น่ะ น่ะ คนเฮาถ้าเข้าถึงแล้วมันก็จะฮู้กั๋วบาปกั๋วก๋รรมเนาะ นั่นน่ะกะ ถ้ามันเข้าบ่ถึงมันก็บ่ฮู้บ่ เออ ก๊อบแน่ แต่เฮา แต่ก็นั่งเฮาก็อีดูเขาเหมือนกั๋นเฮ้ย เนาะ ก๋รรมใผก็เวรมันเนาะ เจ้า เรียนเน่อ อ้าว ฟังกู้ต๋นกู้องค์ จะเตรียมเมาบกสวนปลูกผักเอกอะ บ่เป๋นหยัง อี่แม่เหย เจ้า สาธุ สาธุเน่อ สาธุเน่อ เจริญ เจริญเน่อ ยิ่งวันคล้ายวันเกิดโยมแม่ด้วย โอ้ บ่ได้ไปตี้ไหนเลยอะ น้องมาจัดงานวันเกิดเนี่ย วัดพระบาทได้ไป ไปเที่ยววันนั้นเนี่ย เออ สุขสันต์วันเกิดเน่อ เจ้า วันตี้ 12 เออ อ้าว สุขสันต์วันเกิดเน่อ เดือน 9 ด้วย เออ เดือน 9 เนาะ ยินดีแม่สมศรีเน่อ ขอพรหน่อย ขอพรหน่อย สุขสันต์วันเกิด มีแต่ความสุขความเจริญ มุ่งมาดปรารถนาสิ่งไหนขอสมความมาดปรารถนา อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุขเน่อแม่สมศรี เจ้า สาธุ ครับ สาธุ ครับ โอ้ย เออ เอ้ย ไปถวายตุ๊ลุงกั๋นเน่อ ครับ อ่ะ ยินดีแม่สมศรีเน่อ แม่สมศรีนี่เปิ้นอยู่นันทาราม วัดของอาจ๋ารย์สุริยนต์ ธรรมธโร แต่ก่อนอาจ๋ารย์สุริยนต์เนี่ยเป๋นป้อครูเก๊า ป้อครูเหง้าของอาตมาภาพ ฮองไม้แส้เปิ้น ฮองกำด่าเปิ้นแต๊ๆ ละ แต่ว่าเฮาก็มีวันนี้ก็เพราะเปิ้นนะ ถ้าบ่มีเปิ้นก็บ่มีเฮาวันนี้เนาะ อ้าว 089 214 0135 เจริญปอน ไหว้สาเจ้า จากตังดอย แม่แก้วจำตอง ข่วงเปา หมู่ 11 เจ้า โอ้ แม่แก้ว ข่วงเปา หมู่ 11 เอ้ยเนาะ เจ้า โอ้ แม่ เออ ฟังกู้เตื้อ โทรมาแล้วติดนะแก มาแล้วตานเปิ้นนะแก เออ บ่ตานเปิ้นนะหม้อ เออ ตานแล้วเหรอ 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 ตานแล้ว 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 นี่ก็บ่ตานเปิ้นสักกำ โอ้ ตะกี้บ่จะได้เปิดเตื้อลอ อ๋อ สายแรก ช่วงแรกตึงได้เปิดสาย ฟังอยู่เด้อ ครับ ฟังกู้องค์ละ ครับ ยินดีนะแม่ เจ้า ไหว้สาเจ้า แม่แก้ว อันนี้ก็แม่แก้วนะ ข่วงเปา เออ ข่วงเปาเน่อ จอมตอง อี้กะสายใต้มาพ่อง เจริญปอน กราบไหว้สาบารมีธรรมท่านเจ้า น้องเบี้ยว นักร้อง ครับผม เดี๋ยวเบิดจะไปฮ้องเพลงครับ ตี้ในบาซ่าครับ โอ้ ดีละ ครับ แล้วก็ไปซอกสตางค์ครับ ขอพรจากตุ๊ปี้ด้วยครับ เป๋นก๋ำลังใจ๋หื้อเน่อ สู้ๆ เน่อ สู้ๆ สู้เข้าไป จะได้ ก็เป๋นก๋ำลังใจ๋ตุ๊ปี้ มีสุขภาพแข็งแรงวันนี้และวันพูกวันไหนๆ ไปครับ ครับ ขอบคุณน้องเบี้ยวเน่อ ครับ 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 เออ ต่างคนต่างอวยพรกั๋น เออ ต่างคนต่างบ่หันกั๋น ระหว่างน้องเบี้ยวกับอาตมานะ นั่งติดกั๋นก็บ่หันกั๋น เออ นั่งตวยกั๋นนะ แต่บ่หันกั๋น ศรัทธาญาติโยม เปิ้นก็บ่หันเฮา เฮาก็บ่หันเปิ้น เออ อันนี้อู้แต๊ๆ ละ บ่ใจ้จุ อาตมาบ่ใจ้จุ ศรัทธาญาติโยมนะ แต๊นะ เออ แต๊นะวะ เออ เออ ศรัทธาญาติโยมก็โทรกั๋นเข้ามาเน่อ 089 214 0135 โทรมาเน่อ เออ โทรมาเน่อวะ เออ อยู่จุดไหนตังใดแห อี้นะ วันนี้อาตมามาแตนเปิ้น วันพูกก่อนเน่อ เป๋นรายก๋านอาตมานะ เออ วันพูกเป๋นรายก๋านอาตมา พูกเป๋นรายก๋านแต๊ๆ ละ เจริญปอน อ้าว เจ้า จากตังใดอี่แม่ อัน จากบ้านทากาศเจ้า บ้าน แม่เพ็ญบ้านทากาศเจ้า แม่เพ็ญบ้านทากาศ เจ้า ฟังตลอดเลยนะเจ้า ฟังตลอด เจ้า อัน ท่านเจ้า อัน โอ้ย อยากจะหื้อท่าน อัน ละครก็ได้ หรือว่าธรรมก็ได้ เรื่องของแม่อะเจ้า เรื่องของแม่เนาะ เจ้า เรื่องของแม่ ว่าแม่ตี้กิ๋นอันนั้นน่ะ เจ็บต๊องเมี้ยงกาว่า หรือแม่เกิดกาหยังกา เออ เจ้า เอา ขอหื้อท่าน ขอหื้อท่านเล่นหื้อฟังหน่อยนะเจ้า อ้าว ได้เลย เอาไว้วันใหม่เนาะ เดี๋ยวจะไปเซาะหาเนาะ แล้วก็ถ้าท่านเปิดเพลงแล้ว เปิดเพลงหนึ่งเดียวคือแม่ตวยนะเจ้า เออ เจ้า ยินดีเน่อ เจ้า อาตมาบ่ใจ้รายก๋านเพลง ศรัทธาญาติโยม แต่อาตมาเอามาเล่นประกอบละครบ่ได้ เจริญปอน เจริญปอน โอ้ ปิดวิทยุก่อน ปิดวิทยุก่อน เจ้า ยินดีเน่อ เจ้า แหม อาตมาบ่ใจ้รายก๋านเพลง แหม อ่ะ อี่แม่เขาลึงนะ อี่แม่เขาดื้อนะ บ่ใจ้ไปโต้ษอาตมาบ่ได้นะ โต้ษอาตมาบ่ได้นะ เจริญปอน อ้าว ว่าจะได้ สวัสดีเนาะ จากไหนแม่ จากพระบาทหัวเสียเจ้า พระบาทหัวเสีย เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อเด้อ เออ ยินดีเน่อ เจ้า ไหว้สาเจ้า เอ้า ขอบคุณ เจริญปอน บางคนก็ถามว่า เออ อาตมาเปิดเพลงกา บ่ใจ้ อาตมาบ่ได้จัดรายก๋านเพลง แต่อาตมาเอามาประกอบละครเท่านั้น สงวนลิขสิทธิ์เน่อ เจริญปอน เจ้า อ้าว จาก เจริญปอน จากตังใด เจ้า อ้าว จากตังใด โยมปี้ จากตี้ไก๋เจ้า ตี้ไก๋เนาะ เจ้า เหล่าเมียว โอ้ วันนี้เสียงใสแจ้วๆ เลยเจ้า เออ บ่ติดบ่ขัดหยังสักอย่าง บ่ติดบ่ขัดเนาะ โอ้ย เดือนเก้าอิดแต๊อิดว่า เดือนเก้าเนาะ ได้อยู่ได้หยัง จ้างมัน เงินก่ำลังบิน เงินก่ำลังบิน จะเข้าไปแอ่วหาก็บ่มี ยังบ่มีเวลาเตื้อเลย เออ เงินก่ำลังบิน ไล่ยับก่อน เงินบิน เงินบิน ไล่ยับก่อน โอ้ย แล้วเดี๋ยวนี้ศพบ้านนี่ก็มีอะเนาะ เออ น่ะ หลานก็จะแต่งงาน เอา หลายเรื่องหลายราว เจ้า ถ้าจะได้ก็หื้อก๋ำลังใจ๋พระเอาเน่อ อ้าว บ่เกยลืมติดต๋ามนะ ขอบคุณโยมปี้เน่อ เจ้า โยมปี้ หื้อก๋ำลังใจ๋เจ้า ครับ โยมปี้ศศิธร หรือว่าโยมปี้จันทร ป่ามี อันนี้ก็บ่เกยลืมเน่อ เออ โยมปี้สาวของอาตมาเนาะ บ้านเหล่าเมียว เออ เหล่าเมียวนี่อยู่ไหน ตำบลวังผาง อำเภอเวียงหนองล่อง จังหวัดลำปูน จริงญาติโยมมาถามกั๋นก็ดีนั่นนะ อาตมาก็จะได้แก้ไขหื้อเป๋นอย่างไปอย่างเนาะ เจริญปอน กราบไหว้สาลูกเณร แม่ศรีกุล เจ้า เปิดฟังอยู่เน่อ ม่วนนี้นะ ไอ้ก้อนน่ะ ฮะ ไอ้ก้อนน่ะ ตั๋วยุ่งน่ะแต๊ น่ะ ตั๋วยุ่ง ถ้าบ่มีไอ้ก้อนนี่ก็ยุ่งเหมือนกั๋นนะ บ่มีไอ้ก้อนก็เหงา เออ ง่อมเก่า ถ้ามีไอ้ก้อนน่ะ ง่อมหามันนะ เจ้า ก๋ำลังใจ๋เน่อ ตังค์แม่จะหมด ยินดีแม่ศรีกุลเน่อ แม่ศรีกุล ตันธุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปาง เอา เฮ้ย อ้าว ขอบคุณ ขอบคุณหลายๆ เน่อ เออ เออ เอา ขอบคุณหลายๆ แม่ศรีกุลนี่ก่ะ ลำปางเนาะ เออ ตี้หื้อ เออ บอกว่าผมเสียงม่วน ก็ปอดีอยู่ เออ เออ สุมาเต๊อะ เออ ใผหื้อมาชมว่าเสียงใส อายเหียละ โอ้ ยุ่งแล้วเน่อ เอา มีก่อ มี ถ้ามีใผโทรเข้ามา 0892140135 เน่อ มีก่อหา เวลาก็ยังปอเหลือแถมหน่อยอยู่ โทรเข้ามา ลำปางมาแม่ศรีกุล เจ้าเดียววันนี้ หายกั๋นไปไหนหมด ลำปางก็หาย ฝางก็หาย เออ ฝางแม่อาย ชัยปราการ ฝางนี่มีแม่สมศรี นันทาราม ว่า บ้านนันทาราม อำเภอฝาง ศิษย์ของหลวงปู่ใหม่ หลวงปู่ใหม่ อาตมายังบ่ได้ไปนมัสก๋านเปิ้นเตื้อ เมื่อใดไปก็เปิ้นบ่อยู่ เจริญปอน เจริญปอน สาธุ สา อันนี้ สาธุเณร เออ จากตี้ไหนแม่ จากลำปางเจ้า ลำปาง แม่หยัง เล่นละครม่วนเนาะ แม่จื้อแม่หยัง แม่ศรีจันทร์เจ้า แม่ศรีจันทร์ เจ้า เออ แม่ว่าจะใดหา เล่นละครเรื่องไอ้ก้อนม่วนดีเนาะ ขอบคุณครับ เออ ขอบคุณครับ เตื้อหน้ามาเล่นลำปางเน่อ ฮะ เตื้อหน้ามาเล่นลำปางเนาะ เจ้า ยินดีเน่อแม่ แม่ศรีจันทร์เน่อ อี้ก่ะ เออ ลำปางเริ่มมาแล้วนะ ฝางมีไหน เจ้า ฝางมีไหน เจริญปอน ไหว้สาเจ้า นี่แม่มะลิวัลย์ พิเคราะห์งานเน่อเจ้า มาละแม่อาย เออ เออ แม่นะก่ะ แม่อายเนาะ บ้านขาย เหรอ บ้านขายนั่นนะ พวกขาย ตำบลแม่นาวาง อำเภอแม่อาย จังหวัดเจียงใหม่ เออ ก็น่าก่ะ ก็ถูกแล้วเหรอ ถ้าแม่บ่โทรหาเริงนี่ก็จะลืมไปละก่ะ บ่ลืม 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 บ่ลืมนี่ บ่ลืม บ่ลืม อย่างใดก็ตึงบ่ลืม เขาฟังอะไรเกี้ย เออ เออ อี่แม่ไปไหนอ่ะ อี่แม่ไปไหน แต่ เมืองฝางเนอะ เออ 13 สิงหา 13 สิงหาเนาะ เจ้า ติ๊กไว้ละ ติ๊กไว้ละ ติ๊กกับเจ้าโลดไว้ละ ครับ ติ๊กกับเจ้าโลดไว้ละ เดี๋ยวปะกั๋นเน่อ 13 สิงหา ไปตานเตียนเนาะ เจ้า ครับ ยินดีแม่เน่อ ครับ แม่มะริวัลย์ พิเคราะห์งาน แม่กนกพิชชัยนา แม่ระพีพันธ์ โด ก็เติงหาเสมอเน่อ ถ้าว่าวันตี้ 13 บ่ติดหยังจะไปเอี่ยวหาเน่อ จะไปตี้วัดพระบาทอุดมหั้นนะ เปิ้นตานเตียน เจริญปอน ไหว้สาเจ้า อี่แม่โทรจากไหน จากบ้านแหลงศรีปิดาเจ้า แม่ติ๊บเจ้า แม่ติ๊บอี้เนาะ เจ้า เออ บ้านแหลงศรีปิดาเจ้า เออ นึกว่า ลำปางนะ อยู่ลำปางนะ ลำปาง ลำปาง เจ้า เออ เป๋นก๋ำลังใจ๋เน่อ เณรเน่อ เอาก๋ำลังใจ๋เนาะ เดี๋ยววันพูก เจ้า ฟังกั๋นแถมนะ วันพูกฟังกั๋นแถมนะ เจ้า อ้าว ขอบคุณ อ้าว วันพูกฟังอาตมาแถม วันพูกฟังกั๋นแถม อาตมาตึงมาเนี่ย จ๋านก๋านมันตึงไปตางใด จ๋านก๋านมันตึงมาเนี่ย เออ ก็เถิง รอจ๋นกว่าคอมของหลวงลุงเปิ้นใช้ก๋านได้ เมื่อใดก็ ถ้าได้ยินเสียงเปิ้น ก็คืออาตมาก็บ่ได้มาละ ถ้าว่ายังบ่ได้ยินเสียงเปิ้นเตื้อก็ฟังเสียงอาตมาไปก่อน เนาะ ศรัทธาญาติโยม อาตมานี่มันชอบเล่นนะ เออ เอาละแหมสายเดียว อ้อ มีก่อใผมาปิดต๊าย มีก่อฝาง ลำปาง แม่อาย ชัยปราการ อ้าว ใผปิดต๊ายหื้ออาตมา รอบโบ๊ย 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 เออ มีแต๊บ่ มีอาตมาจะเอวังแล้วนะ เออ มีอยู่ เจริญปอน เจ้า จากตางใดแม่ เจ้า แม่อยู่ห้วยฟัด ลำปางเจ้า แม่พิสมัยเจ้า แม่พิสมัยเนาะ เจ้า เออ เออ ก็ วันพูกของพระอาจารย์แหละ ครับ อาจารย์เนาะ ครับ ครับ วันพูกเนาะ เจ้า ครับ ยินดีแม่พิสมัยเน่อ เวลาอาตมาหมดละ เมื่อเวลาอาตมาหมด อาตมาภาพก็จะต้องลาก่อน อาตมาก็จะลาก่อน จบจากรายก๋านอาตมานี้ ฟังรายก๋านเล่าสู่กั๋นฟัง ของท่านผู้กองชัยพร พิมพ์สมุทร เปิ้นมาท่าตะกี้ละ ช่วงตี้อาตมาเล่นละคร เปิ้นมาท่าอยู่ละ เออ เดี๋ยวอาตมาก็คืนเวลาเข้ารายก๋านของท่านผู้กองเนาะ วันนี้เปิ้นจะมีเรื่องเล่าอะหยัง ศรัทธาญาติโยมจะมี เปิ้นจะเล่าเรื่องหยังนั้นก็ฟังลำดับต่อไปเนาะ รายก๋านเล่าสู่กั๋นฟัง สาระอาตมาภาพก็ขอนำรายก๋านอำลาจากศรัทธาญาติโยมไปก่อน วันพูกก้อยปะอาตมาแถมวันนึ่ง วันพูกนะ ปะอาตมาแถมวันนึ่งในรายก๋านธรรมะเปื้อชุมชน ก็ช่วง 3 โมงเถิง 5 โมงนั้นนะ 3 โมงเถิง 5 โมงนั้นนะ รายก๋านอาตมาวันพูกเนาะ วันนี้ก็ขออำนวยอวยปอนหื้อศรัทธาญาติโยม อยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋น จุปู้จุคนเน่อ อายุ วัณโณ สุขัง พลัง จน เครียด กินเหล้า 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 ก็เลยยิ่ง จน ยิ่ง ก็เลิกสิ เหล้าอะ จน เลิกเหล้า เลิกจน เริ่มต้นเข้าพรรษา กินเหล้า จน เครียด ข่าวสารพวก